សូមជម្រាបសួរប្រិយមិត្តជាពិសេសបងប្អូននៅប្រទេសកម្ពុជាថ្ងៃនេះជាថ្ងៃកម្មវិធីពិសេសយើងមកឆ្លើយតបនឹងការសាររបស់បុគ្គលម្នាក់នៅរដ្ឋ Massachusetts គឺបិទបន្ទិញដែលនៅប្រទេសកម្ពុជាយើងដែលគេហៅថាអាក្របីឬខ្មៅនោះដូច្នេះខ្ញុំសូមគោរពលោកពូកំសួងដែលជាព្រឹត្តិការហើយជាពូបន្ទោបងសម្បត្តិសួរបងភ្នោដែលបានមកមានវត្តមានថ្ងៃនេះចូលរួមនឹងការឆ្លើយតបរបស់ម្ដងក្រុមប្រឹក្សាផ្នែកជួយខ្មែរកម្មវិធីពិសេសលោកបងសុភ័ណ្ឌសូមអរគុណដែលបងបានមកចូលរួមនៅរាត្រីនេះដូច្នេះខ្ញុំអត់មានអីមកអ្វីបន្ថែមទេពីព្រោះកម្មវិធីពិសេសរបស់យើងដូច្នេះខ្ញុំបង្គោលមុខពេលវេលានេះជូនទៅបងដើម្បីកម្មវិធីចាប់ដើមសូមអញ្ជើញបងសុភ័ណ្ឌបាទអរគុណលោកមនីនោះបាទប្រកាសណាកម្មវិធីយើងថ្ងៃនេះគឺពាក់ព័ន្ធទៅជាមួយនឹងសង្ឃមួយរូបដែលបំភ្លែងនឹងការពិតនិយាយពាក្យភាសាមិនសមរម្យមកកាន់ឯកឧត្តមប្រធានដោយសារតែបញ្ហានេះវាពាក់ព័ន្ធជាមួយនឹងជីវិតរបស់ប្រទេសជាតិដូច្នេះជាចាំបាច់គឺត្រូវតែឆ្លើយតបមួយរយៈពេលនេះយើងបានដឹងហើយថាមានប្រសងជាច្រើនបានបង្កធ្វើឲ្យខូចសន្តិភាពនៃសង្គមខ្មែរយើងក៏ធ្លាប់បានឃើញប្រជាជនខ្មែរជាច្រើនក៏លោកបានឃើញប្រសងស៊ីពោតប្រសងឆាន់ពោតប្រសងឆាន់ស្រីក្មេងនៅកត់លោកសងរំលោភប្រពន្ធកូនគេដាក់ថ្នាំសណ្ដំហើយយើងតាមការពិតខ្មែរជាច្រើនក៏លោកបានដឹងថាសងទាំងអស់នោះមិនមែនជាសងខ្មែរយើងពិតប្រាកដទេគឺប្រហែលជាសងដែលគេប្រើជាយុទ្ធសាស្ត្រនយោបាយគឺនិយាយរួមគឺជាសងរបស់សត្រូវដែលគេផ្ញើមកដើម្បីបំពុលនៃសង្គមខ្មែរកុំឲ្យខ្មែរយើងនឹងគោរពដល់សងតែចំពោះករណីសងបិទបន្ទិញនេះគាត់ប្រលោមក្នុងឆាកនយោបាយដូច្នេះវាអាចខុសគ្នាហើយយើងក៏មិនដឹងថាគាត់ជាចារកម្មឬក៏ជាសងរបស់ខ្មោចហូជីមិញបានបញ្ជូនពីនរុបមកក៏យើងមិនដឹងដែរដូច្នេះបន្តិចទៀតយើងក្រែងលោកច័ន្ទបវ៉ាលគាត់នឹងឆ្លើយតបនឹងស្រាយបំភ្លឺចំពោះបញ្ហានេះក្រែងលោកគាត់មានអ្វីដែលច្បាស់លាស់ជាងនឹងហើយអំពីការដែលពាក្យមួយមកទៀតថាចំពោះអ្នកនៅស្រុកក្រៅអ្នកអាមេរិកក្តីអ្នកនៅស្រុកបារាំងដែលជាសមាជិកាច្រើនដែលបានចូលរួមមកនៅស្រុកក្រៅ30-40ឆ្នាំខ្លះជាបណ្ឌិតខ្លះជាវិជ្ជាបណ្ឌិតខ្លះក៏រៀនចប់ Master អីចឹងទៅហេតុអីក៏នៅតែចាញ់បោកឯឧត្តមប្រធានតាមការពិតភាសានេះគាត់បានឆ្លើយតបខ្លួនគាត់រួចទៅហើយថាគេសត្វតែជាអ្នកមនុស្សចេះដឹងគាត់បានទទួលស្គាល់ថាគេសត្វតែជាមនុស្សអ្នកចេះដឹងដែលចូលរួមគ្រប់គ្រងដល់ជាមួយនឹងឯឧត្តមប្រធានគេណាស់ទៅភ្លឺដល់ឋានៈនោះមិនចឹងបាទវាគឺគេសត្វតែជាអ្នកចេះដឹងដូច្នេះពាក្យនេះគឺគាត់បានឆ្លើយតបខ្លួនគាត់រួចទៅហើយមិនជាបញ្ហាទេប៉ុន្តែចំពោះករណីនេះដោយសារតែរឿងនេះវារឿងដូចខ្ញុំជំនាញបាញ់មិញពាក់ព័ន្ធទៅនឹងប្រទេសជាតិអាយុជីវិតរបស់ប្រទេសជាតិដែលឲ្យឧត្តមប្រធានគាត់កំពុងតែខិតខំដើម្បីដោះស្រាយរំដោះប្រទេសជាតិមិនមែនជារឿងផ្ទាល់ខ្លួនរបស់គាត់បាទដូច្នេះខ្ញុំគិតថានឹងគ្រប់អញ្ជើញលោកច័ន្ទកវ៉ាលដើម្បីសុំអញ្ជើញគាត់ឆ្លើយតបនៅចំពោះករណីសង្ឃបិទបន្ទិញនេះគ្រីលោកគាត់មានអ្វីច្បាស់ជាងនឹងដែលខ្ញុំប្រើពាក្យថាមិនដឹងជាខ្មៃហូជីមិញបញ្ជូនពីនៅរកមកក៏យើងមិនដឹងដូច្នេះលោកចក្រវាលខ្ញុំបាទសុំអរគុណលោកទុកជាមុនដែលលោកបានឆ្លៀតឱកាសពេលវេលាដ៏មានតម្លៃចូលរួមដើម្បីស្រាយបំភ្លឺជូនដល់មហាជនដើម្បីឲ្យគាត់លោកបានជ្រាបថាភាសារបស់ទឹកបន្ទិញនេះគឺជាភាសាមិនថ្លៃថ្នូរមិនការពិតបំភ្លៃពីការពិតមួបង្កាច់ឯឧត្តមប្រធានបាទដូច្នេះខ្ញុំបាទសូមគោរពអញ្ជើញលោកច័ន្ទកវ៉ាលដើម្បីលោក
สลายบ่มพลือให้โกโดยจีการสลายตับลูกจักรวาลเขียนบัตรสมจริบสัวให้กรุบอินชีสมลงประตูยกพ้องบัตรสมออกคุณลูกจักรออกคุณนะบัตรบัตรสมออกคุณลูกสพรหนึ่งลูกมณีนุบัตรเจียบธรรมเขียนสมกรุบไอ้ดำสัตจารบดดำชาไรอากาศสถาปนิกอากาศเมมจีกาอดำกรมรักษาไม่เจอไม่รับเชียดชีตีกรุบดอกปงปัวบำพอดสมกรุบปอบองขมายรวมเชียมแต่มวยจากบุญนโกชีตีกรุบรับอ่านต่อสปอออกปีดวงจัดไงนี้ดูสะพอนยึกมานเคยอากระใบตรงอลอัดในมวยกรอยปีวัดอายองคุณแสนหายเต้าอายองวัดกระตรลวิงสับแต่วงเวทีลับสเตะปะเพลือหมกวัดจอมเปรี้ยในเฮรัญปโทไอ้ดำศาสตราจารย์บรรดาชาไรอาเกะเมย์บัญชีกาในยื่นต้องออกเหนือแจ้งงงเงือกฝืออ่อยพิมเต้าแต่กระบุ้ยใจวาเวจังปรเลียใบรับมวยประมวยสาดามประดาวกบาลเวไอ้ลังเชียมแตกสะใสครัวบังกองระบอกเวไอ้งดแต่มาลองตัวใบสลายแผ่นใดนิยรัฐมนตรีเหนือเมินสมบุกมนตรีจมเตียวออกหงาเสร็จให้กระหับใดหนึ่งซ่องเจียจูแนะนากระด้อยบะเฮียนประเฮินปะปัวดอกเกตเนียมกระตะซับตัวอ่องในสลายกอมเปรียโกนละใสตะโกเรียมจบองระบอกขมายแตงบัวนกโกนี่เปิดเจตเอาหนึ่งตมปัวระนอหรือแยกประแก้ขบ้าใบวิญญาณเจียเจียมันคาลายโดยฉะนั้นพยมจักรวาลสมลูกสะพอนมีตาอนุญาตพยมโจร่วมยกครวนหมอกต่อตั้งใช้บังกราบดอกปัดบารหาเก๋เขียวมวยอากระใบตรงอลใบกรอนี่ตามระยะประเทียนบัดได้เมียนจำนองจึงถาซ้ายใช้ตอบเต้าอาแปดวัดปราจึกมือกบาลได้เวียบานในเย่บารหาเก๋จมพัวไอ้ดำสัตรจาบันดาดำชาไรอาแกสถาปนิกอาแกเมบัญชีกาโอดำกรมประชาขมายช่วยขมายพรมต่อจีดยื่นชมสำเนาคณะบรรดกรปูโกนัสไรขมายนึ่งโอดำกรมประชาขมายช่วยขมายพรมต่อจีดบาทเฟอร์ปะเดวัดโดตื้อดาวดัวรมลมรัฐาปิบาระบอบเรียเชียนอาจารย์กัมพูชีระบอบอาตรโกลหนนึ่งอาสไลโมกไซฮามุนีหนึ่งดอกปื้ออาเมจอฮันยงยวนฮานอยหนึ่งอาเมจอจันมรัตยาวได้โกอเจงพอดปีแดนใดประเทศกัมพูชีดามใบโอดามกรมประชาขมายช่วยขมายรัฐเชียดบานเรียบจำครบครองอำนาจเชียดทำไมได้เชียร์ระบอบซาเทียรนารอดขมายจมหนุ่มเวงนอปิลอนาคตดอกไลคางมกนี่ระบอบสาธารณรัฐขมายระบายืงเมียนปัดปัญญาตกรรมฉบับจิกูดาวมวยฉบับลวกตามระยะกาตั้งบาบัจนาใจถ่าเจียดศาสนาเปิลรัฐขมายหนึ่งบาบัจนาระบอบอุดมกรมประชาขมายช่วยขมายระบอบเจียดใจถ่าสัจจะถัวกรมวิเยทัวยศเตทัวดับใบบำเพ็ญเปสกกรรมตามมาตรฐานจะตรงเกียรติปฎิประกอบด้วยองค์จะสลัมบุญเมียนกูลกาแผ่นกาตื้อเต้าหนึ่งกำลังการนโยบายฉบับหลวงดับใบบำเพ็ญเปสกกรรมตัวบานจูเจย์ตัวยกตึกใดสวรรค์ภูมิรัฐเสมามหานโกกัมพูชารัฐมอกประกุลจูนกุลขมายเกียรติจากประเทศกรุ๊ปกรองอำนาจโดยครูนไอสอดซัดมันเน่ากรมอนาลิกุมนิยมรัฐบาลปะปุ๊กกรมอากาปุ้ยกรมริเปลี่ยนเปลี่ยนนามวยเชียบันต่อเชียดได้ขาดยุงอธิปุลอำนาจในสักนานุปุลอุตตมภีบสมัติภีบรัฐภีบหนึ่งองค์การคณะกรรมาธิการอุตตมกรมประชากรมไปเลยในรัฐบาลมหาอำนาจสมรปีพบลูกเชียขนมบางไออย่างเรื่องมอมมันอาจนอนามวยโจรมอประกวดประเจนนันดาบานระบอบไอ้ดำศาสตราจารย์บรรดามชาไรอาเกะเมย์บัญชีกาหนึ่งนำไปประสิทธิเพียบโจเจจีพยุเพียบนิรันตเพียบพวกดอกกูดาวนำไปสวายโยก
ឯករាជ្យអធិបតេយ្យអភិក្រិតអចិន្ត្រៃយ៍ជូនប្រជាជាតិរបស់យើងឲ្យខាងតែបានយើងទទួលស្គាល់វាច្បាស់ប្រកាសពិតជាមានការប្រឈមមុខជាមួយឧបសគ្គខ្លះខ្លះចូលមករារាំងជាចរន្តរលកប៉ះបោកទង្គិចដោយភាពច្រណែននានាឆ្នាំនេះគ្រប់បែបយ៉ាងប៉ុន្តែយើងមិនតក់ស្លុតឬរៀថយក្រោយជាដាច់ខាតបើជួបអញ្ចឹងមែននោះយើងនឹងត្រូវតែបែកខំក្រវីបោកផ្ទប់ឲ្យឧបសគ្គនោះស្លាប់នៅនឹងកន្លែងតែម្ដងដោយយល់នៅអង្គហេតុនិងអង្គសក្តីបែបនេះហើយពិធីទទួលសម្រាប់វិជ្ជមានភាពនៃបេសកកម្មដើម្បីជាតិប្រព្រឹត្តទៅឲ្យសម្រេចជោគជ័យយ៉ាងរលូននោះយើងមានបទបញ្ញត្តិអញ្ញាកម្មច្បាប់ប្រតិក្រឡាសំណាញ់ជប់ស្កាត់និងកសាងក្រឹត្យសញ្ញាប្រថាជាគ្រោះថ្នាក់បើប្រសិនជនណាមួយឆ្លងលូកដៃចូលមករំខានដល់កិច្ចការរបស់យើងម្យ៉ាងប្រសិនបើដោយអាមសៀត្រងល់អត់សិលដែលយើងប្រងនឹងលើកមកប្រដៅនៅពេលនេះបានជ្រួចជ្រួសទាំងប្រហើនសម័យកម្មនោះនឹងទទួលការបង្ក្រាបនិងកំចាត់ចែងជាធរមានឲ្យបានជាដាច់ខាតតាំងពីកិច្ចចាប់ផ្ដើមបដិសន្ធិនៅចលនាបដិវត្តន៍រំដោះជាតិនេះយើងបានប្រកាសជាអលារិកហើយបានផ្សព្វផ្សាយជាសាធារណៈទុកជាស្រេចក្រុមបាត់បញ្ជាយ៉ាងតឹងរឹងដែលមានចែងថាកុំរៀននឹងមុខដឹងកុំទទឹងនឹងមុខសឹកអ្នកក្រៅហាមលោកដៃប្រសិនបើចង់រស់សុខសានជាមួយក្រុមគ្រួសាររបស់ខ្លួនការចំណាយពេលធ្វើបដិវត្តទទួលបានជោគជ័យអស់រយៈពេល74ឆ្នាំមកហើយដើមឈើដ៏ខ្ពស់មួយដើមនេះត្រូវបានទទួលការបោកបោកដោយខ្យល់ប៉ះទង្គិចជាមិនផុតក៏ពិតមែនប៉ុន្តែទិសដៅគំនិតរបស់យើងគឺព្រោះដោយសារការស្គាល់ច្បាស់អគ្គមេបញ្ជាការបរិវត្តរំដោះជាតិនិងមានជំនឿជឿជាក់ថាឯកឧត្តមបណ្ឌិតអាចនឹងធ្វើបានជាដាច់ខាតម្ល៉េះហើយក្រុមបនអាត្រកូលហ៊ុននិងក្រុមខ្សាត់ខ្មែរខ្លែងខ្លាយកូនកាត់យួននៅលើរាជបល្ល័ង្កខ្មែរមសៀសៃហមូនីនិងម្ដាយជាបិសាចសក់សជាចារនារីបង្កប់របស់អាខ្មោចហូជីមិញម្នាក់ម្នាក់មិនបានចេញប្រតិកម្មតបតជាមួយក្រុមយើងបានឡើយផ្ទុយទៅវិញវាលិចវត្តមាននៃពពួកអលងងអវិជ្ជាភាគច្រើនសុទ្ធតែពួកទុបជើងក្រែមួយចំនួនពពួកសំរាមនិងទង្វើប្រតិកតយាប្រទូសរាយបានបង្កការនិយាយបរហាគេទាំងការដើរសំអីគេឈ្មោះកិត្តិយសខុសពីការពិតត្រូវបានយើងចោះឈ្មោះដាក់ចូលក្នុងបញ្ជីខ្មៅនិងធ្វើការឆ្លើយតបជាបន្តវិញបន្ទាប់មកក៏មានការបាក់បោបផ្លោកផ្លាចស្ងាត់បាត់សូន្យរហូតមកទល់នាសប្តាហ៍ថ្ងៃនេះយ៉ាងណាមិញទើបតែមានការឡើងនាថ្ងៃនេះជាថ្ងៃចម្រើនជ័យសម្រាប់យើងដើម្បីកំទេចដោយជីកស្មៅទាំងរឹសដាច់ព្រាត់បន្ថែមមួយអន្លើថ្មីទៀតធ្វើការឆ្លើយតបទៅបណ្ដាពពួកកម្ពុជាបដ្ឋជនសៅជ័យអន្តរជាតិអត់សាសនានិងក៏ជាថ្ងៃអពលៈរបស់អាត្មាប្រាសនិរិយស្វ័យរោគគំរងវាបាននឹងកំពុងដើរជន់គំនូក្រហមដែលយើងបានតាំងជាច្បាប់មកសັບរួចមកនោះតាំងពីចំនួនលោកបណ្ឌិតកែមលីជាក់ស្ដែងអាត្រងល់អត់សិលមួយក្បាលនេះទាំងខ្លួនវាយ៉ាងរងើមដែលវាកំពុងតែបោកប្រាស់ពុទ្ធវិន័យនៃជង្ជ័យព្រះសម្មាសម្ពុទ្ធដោយយកស្បង់ចៃវរសម្បកគ្រឿងដណ្ដប់កាយព្រះនិងពណ៌សម្បល់អរិយសង្ឃមកលែងជាលបែងបំភ្លៃធាតុពិតខ្លាយជាធាតុលាមកស្អុយជាប់កិលេសដោយវាមិនបានប្រើភេទជាសង្ឃត្រឹមត្រូវគឺសលសមាធិបញ្ញាចម្រើនភាវនាកន្ធវិន័យត្រៃបិដកអ្វីនោះទេបែជាដើមបំពេញតម្រេកតណ្ហាឲ្យឆេះរលាប្រាណត្រេកត្រអាលនឹងការចង់បានមុខមាត់ជាធ្នូនឹងការរកបាយស៊ីចិញ្ចឹមខ្លួនមិនសុខជាអាលជីរមែងដើររំខានរពួនក្រុមបរិវត្តរំដោះជាតិរបស់យើងដែលយើងបានប្រើប្រាស់ច្បាប់អនុញ្ញាតទទួលស្គាល់អំពីក្រុមប្រទេសមហាអំណាចលើពិភពលោក
นึ่งประสิทธิ์สายสำรักนองเนียมโกนขมามาจากตึกใดแล้วแต่รำดอเกียร์ครื่นอ้อยพอดปีปุ๋อนุตตะระเพียบนิยมจัดไม่อย่างตรำเต้าเต้าวิญโนเกียร์สะไข่เพียบกร้อยปีไออุดมประเทียนตัวบานกาแตงตังตั้งปีชนะเมื่อปวนประบุไรเก้าสปรัมเมียนตัวในตีกรุบกรองนั่งตรวจเป็นรัตนาเกียร์เกียร์แกะเมย์มีเกียร์กา UNOITCต่อตัวคอเต้าเลือประเทศจังปีรอยประบวนประเทศลูกบานเจงมกบังไฮปรับโกนขมายท่าลูกเกียโกนขมายสดสาดหนึ่งเจงมกมอกรับดอกประเทศขมายยกมกจูนโกนขมายมาจ้าสวิงอ้อยคางแต่บ้านอ๋อระยะเปประมาณ7-4สนามก่อนเราหมดนี่ขอตามมาเพียบสมัติเพียบหนึ่งปัดบังไฮอัตตาสัญญาณกรรมหนึ่งดาสเตดวงประเลงมณีเสกาเชียดระบอบไอ้ระดับอาเกะมีเป็นกีกามนุษย์มนีเจียโกนขมายตั้งบุญนกโกลูกบ้านโยดังจีบซอไซกรุบกวมโตรนวีระเพียบอังไอคลาหานแต่ตัวสกอลเมียโกเตดักนอมตึมตึมหนึ่งดำนาเชียดาหมอดาจังจุกจีเรื่องจำเป็นสำหรับตึกอัมพีระดาวภาษาจุกจอมมันเต็กหนึ่งอาประกมเพลงมังปงเจียโคปราปิภพโลกธาดาวไทยยืงจุบกรงอำนาจเกียรติบอบซาเทียรณรถมายืงนี่หายยืงสมทวีการรมดึกซาเจียทำไมท่าตั้งปีตามปีในการเพื่อปฏิวัติรับดอกเกียรติบอกมาเลยยืงมันอนุกรุหรืออาหอเสกามเกียรติไอ้ข้าเนี่ยนาก็ด้อยได้เฮียนลูกได้ดอยรึ่งนึ่งมกดังตัวจึงนึ่งมกสักนุ่นนี่เนื้อจมพัวมกเนี่ยเป็นนี่ยืงสมอามาเซียกมาตรงอัลซัลอาประวัติมัดซอยไอ้กมทเวปือหรือทลองตะเจี๊ยมันลืออัมปีปะปุ๊บบอนปะปุ๊บจุบจึงเกรแต่เตายืนกมติ๊กหลังสงัดมกตัวไหนนี่ตาปูเบียกับปงทเวไว้หายเนื้อตีน่ะอามาเซียบดเป็นติ่งอันจักรวาลสมนิเยประกาศพระไอ้ไอ้ชุบบ้านเนื้อไหนนี่อันมันบานอูดเอาไว้ทีโอนเจ้าอันขนมอังกับเพียบปฏิกรรมระหะเรียกี่ปีก็ปอบใบประใบกลมในจารณาปฏิวัติรัมดาจีดบ้านบางกราบรวยหายหายเมียนจ้าชั่วระบอบผู้เวียดักน้องมันจีขมาวเตรียมสำหรับตัวบริหารเกณฑ์เชื่อใจตามระยะตุลาการไอเกริงมวยระบอบอดัมก้นปรึกษาขมาช่วยขมาระบอบจีดนกนกระบอบซาเทียนาระขมาเนียเปลทางบกนี่อามาเซียประวัติมาซอยไอ้สกอลโกนเต้าอามาเซียซอมรังซีแต่บ้านในเย่บาร์ฮาเก้บำเพ็ญกลุ่มนุกกระหอมยืงใช่ไหมนะอันบ้านสมปองหลังเรียบโดยกันเตียงอ่อหายไงนี่อันนั่งเต้าใต้สำไรหายสมปองกบาลอัตรางอลอัศรบุญกบาลไอ้แต่นกซกซกกีกำปองทัดน้องเก่งปนวัตกาสับแต่ตัวบ้านเปี้ยวใบประหายยางปับเลือหลังเงื้อพวกค่ะเจงปีมวดอาสำอ้อยกับกรุ๊ปเองตัววิ่งดูบาอันจังอันสมสำรัดสมองเจ็บบ่อบางหายเงียดอ่องปีเองเกี่ยบบ่ไปจิตซองคลายคลายเกี่ยปาราจิตจิตกระจุนประพฤติข้อวินัยแต่บ้านบัวเจี๊ยซองลบลวยประพฤติตุ้ยอ่องปีปัญจสารกรรมหนองบดอวานอทอกาเมย์สุมิชาจาราเกี่ยมือในรีเพศนี่บยงตามวิดีโอเจมส์ซอกแต่มาสายตามประพันธ์มาในปรมีสังคมบานลือเจียตัวเติ้งกาได้อาจจะกวดอาแห้งวัวหนึ่งดาสร้างแกมาตอนหาในประเทศอินเดียให้ปอบเพลย์มกเลงไซเจียมวยชนะเมียนักนอมกัมปูลขนองปีพบลูกระบอกอันแทนเจียดเมื่ออาขมาวบนเต็งมันละตระเจียกับปัดขมาด้วยปวงตาเองนะบางคนกติยุทธ์หลักกรมอันตาเองจังมาเอาไว้เอาประกันกรมอันเหมือนแดนนึกพนุนึกจะล้วงมัดในเย่โจ้จมวยไอ้มาลองนาทีจุ๊บใบบอบโอนทำไมขนมสกดังกรมอันท่าอาเองมันตาบอดหาเกย์กรมอันท่าเบิกกรมบ้าไม่ได้ก่อเถื่อไว้ไว้เอาโหหายตรงเปรี้ยนึกเจงมกเจงมวดอ้อยกี่เคยไฟตายพองเต้อันสัวอันวิ่งตาปัวหายนก
ក្នុងក្រុមគណៈបកកម្ពុជាអាសង្គ្រោះចោលដែលបានចេញមុខចេញមាត់ឬធ្វើបាតកម្មតាមចិញ្ចើមថ្នល់ជាង30ឆ្នាំហើយតើអាហេងបានទទួលផលប្រយោជន៍អ្វីខ្លះក្រៅពីបងប្អូនបាតកោជាច្រើនសិបនាក់ស្លាប់ជាប់គុកនឹងរត់ចោលស្រុកនេះតើមេអាហេងអាមសៀសំឡងស៊ីនៅឯណាហើយកំពុងតែធ្វើអ្វីឯងមិនគួរបំភ្លេចនៅឆ្នាំ2013ពួកអាអត់កំណត់ឯងរាល់គ្នាទាំង55កៅអីបានបោកឆាត់តៈម្ចាស់សំឡេងឆ្នោតហើយក្បត់បងប្អូនរត់ទៅទទួលប្រាក់ពីអាសែន100លានដុល្លារនិងបោកលុយជាង1លានដុល្លារពីការរៃអង្គាសបានលុយពីកូនខ្មែរក្ររហាមបោកពួកគាត់ថាចង់បង្កើតទូរទស្សន៍នោះតាពេលនេះបានចេញមុខមកដោះស្រាយបងប្អូនខ្មែរគ្នាឯងឲ្យរួចចេញពីគុកហើយនេះនៅគ្មានទេអាតិញមានតែជាប់គុកត្រពាំងផ្លង់ជាបន្តប្រហែល14អ្នកថ្មីថ្មីតទៅទៀតមិនអញ្ចឹងហ៎អាតិញនេះឬការចេញមុខដើម្បីយកថ្មីដៃបដូបដូអាយ៉ងទៅចេះយួនជាកងនោះអ្នកស្កលចរិតមយាកអាកំតិចសងឯងដូចជាអាម៉ាសៀចេមសុកស្មាទោះដូចលោកចេមសុកគេធ្លាប់ដឹងថាជាសងលមុខកាមតនហាដែលត្រាច់ចោលរោគតែស្រីដល់ប្រទេសមួយប្រទេសពីរនិងដល់ប្រទេសរបស់ព្រះទៀតក៏អាអំបែងក្បាលឯងនៅតែហ៊ានប្រព្រឹត្តដែរអ្នកស្នេហាកិត្តិយសឧត្តមភាពលោកបណ្ឌិតកែមលីគេប្រាប់ថាអាមុខរហាមយកមកធ្វើជាអាវុធបាញ់ប្រហារដោយនិយាយថាស្រឡាញ់ជាតិស្រឡាញ់ជាតិតែឯងល្មោកថ្នាក់ដល់ហ៊ានចូលបោកប្រាស់លោកបណ្ឌិតកែមលីទាំងលួយធ្វើចេតីក៏នៅតែមិនទាន់កើតចេញរូបជាចេតីអញយល់ថាអាហេងដែលនិយាយអាក្រក់ពីគេលៀងតែគូតខ្លួនមានបានជ្រះផងចេញមកលៀងគូតគេដែលអត់ប្រឡាក់អាចតែក្តិតខ្លួនឯងជាប់ឡើងសមាមបាក់ស្អុយក៏គ្រុបដោយក្តិតអាតែងឯងនេះឯងអញខ្ពើមសំដីញុយញងរបស់អាតែងឯងណាបើនៅចិត្តនៅមុខអញអញទះឲ្យជោះថ្មិញទៅពីអាចឲ្យជោះទាំងក្រាស់តែម្ដងក្រុមអញនៅក្នុងទីងងឹតធ្វើបដិវត្តដោយមានក្រុម300នៅពីក្រោយខ្នងមានសមត្ថភាពលទ្ធភាពមានថាវិការគ្រប់គ្រាន់មានកងកម្លាំងយុទ្ធមិត្តរាប់ម៉ឺននាក់ MI5 MI6 Mossad Israel បំពាក់យុទ្ធឧបករណ៍ទំនើបទំនើបដោយ drone និងបំបាំងកាយបានចំណាយដោយតម្កល់មាសក្នុងធនាគារគឺជាទឹកប្រាក់ចំនួន 25,000 លានដុល្លារមានការចំណាយលើមេធាវីទាំង8ប្រទេសតម្កល់មាសគឺជាទឹកប្រាក់ 5,000 លានដុល្លារអាមេរិកពេលនេះក្រុមអញនៅតែថ្ងៃធាក់អាក្បាលអាយុនធាក់ក្បាលចិនធាក់ក្បាលអត្រកុលហ៊ុនចេញពីកម្ពុជាទៅហើយហេតុដូចម្តេចបានជាអាហែងប្រើពាក្យយ៉ាងប្រភ្លឺដែលនិយាយប្រាប់មហាជនថាហើយធ្វើតាមរយៈបណ្ដាញសារព័ត៌មានសង្គមកុំអើជឿអាចឧត្តមនោះហើយបន្តទៀតថាឯឧត្តមត្រូវបានគណៈបកប្រជាជនចាប់ដាក់គុកហើយត្រូវលែងមកវិញសិនដើម្បីដើរបោកខ្មែរតាមពិភពលោកអ្នកដែលជឿឯកឧត្តមតាមចរិយាភាគច្រើនជាងគេគឺខ្មែរអាមេរិកាំងមិនដឹងអស់ពីខ្លួនម្នាក់ៗប្រមាណទៅហើយទេមិនតែប៉ុណ្ណោះទៀតសោតហើយថែមទាំងការជេរប្រមាថអ្នកងាយឯកឧត្តមថាជាសាស្ត្រាចារ្យចំគួតអត់សាលាមកពីណាបានមកបោកប្រាស់គេពេញពិភពលោកហើយនៅតែខ្មែរតាមជឿទាំងឈួតលីលាជឿតាមមិនមានការពិចារណាផងទៀតយើអានេះល្ងងធ្វើពុតជាចេះម្លេះអាខ្មៅអញសួរទៅអាបំភ្លឺបាត់ខួរឯងថាតើឯកឧត្តមលោកបានបោកអាណាខ្លះបានបោកអ្វីពីម៉ែអូហើយអស់ប្រមាណហើយសុំយកផតាំងឲ្យច្បាស់តើនៅកន្លែងណាខ្លះឯកឧត្តមលោកធ្វើបដិវត្តរំដោះប្រទេសនេះមិនបានបោកចិត្តខ្មែរឬចង់បានការគ្រប់គ្រងដោយសម្លេងស្លឹកថ្នល់នោះទេព្រោះគាត់ធ្វើបដិវត្តដួលរំលំ
มันเล่นนโยบายบัชนอตแอนน่ามันบ้านดาสมเตียนหรืออังเกียร์ลุยนานาหรือประเทศน่าส่งใบมวยเซนตีมีแต่ปุ๋ยอาลบล้นจังหวัดคลาจังหวัดบอกไปเลิกแต่มันบานสำหรับเราเตี้ยคลุนไอ้น้อยอามาเจียตีบำพอดอาขมังอาตรงอนซองปุ่นเนจออาติงหายในเย่เตี้ยถาไอ้ดอมเจียโกนขมายมวยกวดบานอวดถาเชี่ยมนุษย์อาจารย์กรุบกรองเมียตูเตียงปีพบโลกหนังอวดแต่เจียศาสตราจารย์มันดันแต่อัศลาหนังเมียนกายอะไรช่วยกาตามันดังจะช่วยกาเน่ากับอะไรนะเย้อาแปลวัดมัดซอยนี่เย่ประมาทกาเตียนข้อบีกาปิดเอาไว้ก็ไปชายมาแล้วอาจำกวดบ่ายจักดังมันจะใหญ่มันจี้กับปาฮะจอกโจลตัวสัวเกตังน้อยน้อคือซาโตลวีเดกัตเตอร์ดอกบาตีกรองปารีสประเทศบารังไอ้หน้าสัวเกตังปันไตมุกอาตรังเอาเองคือสมครวนหนึ่งเองเมียนลอยกรุบกรันดำไปสีปลายครวนเองกำดาสมเตียนกินหัวบานต่อหายหายบ่าเพลเองบานดาดอลมุกกาลยาไลរបស់ឯកឧត្តមហើយមុខអាសង្គីហើយនេះគេមិនអោយនៅក្បែរគេផងស្អុយយេអាមែនសំណំមុខងារជាឯកឧត្តមសាស្ត្រាចារ្យបណ្ឌិតទៅបានប្រទេសមហាអំណាចពិភពលោកបានតែងតាំងមកតាំងពីឆ្នាំ1995ជាពិសេសព្រះអង្គម្ចាស់សត្រីអេលីសាបេតនៃចក្រភពអង់គ្លេសនិងស្ដេចទាំងឡាយនៃបស្ចិមប្រទេសគេទទួលស្គាល់និងគ្រប់គ្រងនៅសមត្ថភាពគ្រប់គ្រងសេដ្ឋកិច្ចហេរញ្ញវត្ថុរដ្ឋនាគារពិភពលោកគ្រប់គ្រប់គ្នាអែងថាសាស្ត្រាចារ្យបណ្ឌិតអត់ស្លាយយ៉ាងម៉េចអញនៅជាមួយលោកអញដឹងក៏ដូចជាលោកបានបង្ហាញជាសាធារណៈជាយូរយារណាស់មកហើយថាមានសញ្ញាបត្រដល់6សន្លឹកដែលលោកមិនបានដើរបង្អួតនរណានោះទេតែជាការពិតដើម្បីកូនខ្មែរលោកបានដឹងថានៅក្នុងពិភពលោកមានមនុស្សរស់នៅសត្វថ្ងៃប្រមាណ 7-8,000 លាននាក់ប៉ុន្តែនៅក្នុងនោះមានតែកូនខ្មែរមួយអង្គនេះគត់ដែលមានសំណាងទទួលខុសត្រូវផ្នែកលុយកាក់និងមាសរាប់ពាន់តោនហើយអធិបុលអំណាចគ្រប់គ្រងមាសនិងលុយកាក់ទាំងនេះលោកមានសិទ្ធិនឹងធ្វើការដោះដូរតាមច្បាប់ធនាគារដើម្បីបម្រើការធ្វើអ្វីៗដូចជាសង្គ្រោះប្រទេសទាំងឡាយក្នុងពិភពលោកដែលកំពុងក្រីក្រសេដ្ឋកិច្ចទន់ខ្សោយរួមដល់ការដោះដូរបង្វិលថវិកានេះដើម្បីរំដោះជាតិខ្មែរដូចឯងនិយាយថាលោកអួតនឹងអាចធ្វើការយកកោះនិងទឹកដីមកវិញបានជាការពិតមែនព្រោះលោកយុយច្រមុះសម្រែដោយអាត្រងល់ឯនេះប្រៀបស្មើនឹងរោមជើងមួយសរសៃរបស់លោកក៏មិនបានស្មើទេអាមោកមួយប្រយោគដែលដៀមដានដោយនិយាយញុះញង់នឹងការប្រមាថមាក់ងាយបង្អាប់កិត្តិយសឯកឧត្តមដែលចំណោមនៃប្រជាជាតិសាសកូនខ្មែរគ្រប់តំបន់នៅលើពិភពលោកកំពុងតែគោរពប្រតិបត្តិស្មើនឹងព្រះរស់របស់ជាតិដោយមហាអំណាចបានដាក់រហស្សនាមថាជាព្រះនៃហេរញ្ញវត្ថុប៉ុន្តែអញមហាចម្រិញដែលអាបុនតេងខ្មៅក្រងឹតឯងបួយមាត់បាត់ដំណៃនិយាយលើកដំកើងមេដឹកនាំបរទេសដែលជាដូចជាโกไบเดนវលមៀដឺពូទីននិងចិនស៊ីងពីងទៅវិញត្រង់ចំណុចនេះអញមិនអាចទទួលយកបានជាដាច់ខាតហើយអញនឹងចង់គំនុំជាមួយឯងលុះអស់សង្ខារភាសាធារណរដ្ឋខ្មែរមិនបោះទីតាំងនឹងនោះហើយអញនឹងដើររកអមាញ់ក្បាលហែងមុនពពោះអាក្នុងមជីខ្មៅដូចអញបានប្រាប់ខាងលើសាប់ដើម្បីទទួលស្វាគមន៍ហែងឲ្យស័កសមជាសង់ចំគួតតាមការគួរដល់រភើបជាទីបំផុតអាការៈមាយាទស្មោកន្ទឹះបញ្ចេញខ្លួនដើរសរសើរជនជាតិគេដែលមានចរិតតែតែធ្វើវិនិយោគយកផលកំរៃស៊ីកងលើខ្នងរាជខ្មែរហើយមកបង្អាប់ខ្មែរតេដៀលដល់អ្នកមានបុណ្យរបស់អញដែលកំពុងរកសុខសន្តិភាពជូនកូនខ្មែរ
ลูกสกจิตจำนายเอาไว้ไว้จังอ้ออย่างเฮียนเปลี่ยนชีวิตมันคลายสลับอย่างการแลบองตรวจสมบัติตรวจล้วนรวมเราลุยกะได้ลูกเมียนจังอามามันสกจิตเฟื่อบริจาคเทียนจูนคนขมายจังบุญนกโก้ดับใบบ้าได้ชงจับคนขมายส่งตัวชีวิตคนขมายไอ้แจ้งพอดอปีมัดเชื่อมรณะไอ้บ้านรวยคล้วนเชียร์เนี่ยเชียร์มนุษย์เมียนสเตสสมาร์ตได้หรือทลาลังเวงโจรมอกตะตัวอปันในไซหนึ่งพอเปลี่ยนเวสนาดับใบบ้านเอาแก้พิเศษทำไมยังเราเอาพิเศษพิเศษเชียร์เต็กจังกรอยอย่างบ้านรวบบ้านรวบจวบจุ่มก้มเงียดอย่างบ้านตัวตัวสกดมรวมเรียออกกาเจียไอมาตะเจียเก่งบรรจบแต่พวกกรมอาโมกทั้งหลายน่ารมดอกกัมพูชีเหมือนบ้านหายบ้านเพลี้ยตกน้องกันดับในอายุนหนึ่งอาเจนตัวเจียนุตาอาเฮเมียสเตซัมปัญญาเนี่ยเนี่ยครัวคลาได้เตะอาแปลวัดมัดซีอาตรงนี้อันมันจดใจอย่างเจ้าได้ขาดอาตินอันสมเลือกมาปรับอาตรังอลอัศร์ดำไปไอ้เกี้ยงยกท่ออาทั้งกิกะเมะจังประใบระบาออกมาในเปรียสมาสามปุ่นเปรียบบาราบกรูเฮ้ยอาขมาโดยโกงไอ้สมทัวกาบิจารณาดักขนมขลวนเตรียมจำชายจิมวยอันแต่ลบมันบวกประเปิลเปรียบภาษารวยมาให้เนอเป็นน้าบุยแต่ตัวบานเต้ๆประปุ่นไอ้ออกนี่ดิไอ้ท่าอาจันครั้งนะตามเป็ดจมพมุกสะเพียบก้าอันตรายวิเนียกเจ็กจอมลอยตัวทอมาเจียดไกลลอยกำเนียบปีบอลเต้โลกคล้ายไกลอาจันกำปงวันก่อครั้งนะประมาณแค่นี้อาจันบานโจรมาลุดจึงกงสมไอ้ดำดำใบอันโลกเมตตาช่วยสลาสัตว์กันหนึ่งกาใส่ทนดำใบช่วยอย่างหน้าก็มันตาจูบหนึ่งกาบัดบังชีวเพียประเทศหนึ่งจนเจริญรอวีได้กลมปุ้งประชมยาทวนทัวเจียตีบังพอดเหยียบปีเซ่ก็ระในนี้คืออาจารย์บางส้มไอ้ดำเมตตาช่วยจิงมำนลได้อเมริกันจะเปียจำนวนมวยตรีเลียนดอลลาร์มวยตรีเลียนเมียนโซนอับปีช่วยบังบอลปีเมียหอยบ้านดำใบยกประมดอสายในการใส่ท่อนขนมเปรี้ยวทำไมนี่โดยมันช่วยปิดบังกลัวสนะหนึ่งกรมเรียมกรมห้างตาจิตประชีจนจันทังมูลหายปิดพมโลกทั้งมูลก็เกบันดังกรุบกรุบเนี่ยอาตั้งอันมันจังเลือกบังห้างเอากระชากเอาเพียบหัวดำมาเพียบดอกดองดำระบอกไอ้ดำอาเก็บเมียมเจียกาเหนือเลือกปิดพมโลกนี่มันอ่อเต้ตัวอันปรับปนาแต่อาชูดไอ้ท้าไอ้ดำดำเฉลยจ่าปนาปนากระดอยก็ขัวกบาลอาสมปึกไอ้มันอยู่ได้รุ่นนี้เกี่ยวกับการให้รังประตูแต่เนี่ยมันทรวจโจสลาเรียนมันไอ้ดังดาวเนื้อกระตาเปียป้อนเรื่องเลยกันนี่นั่งเกี่ยวมวยบักปีศาจอย่างยูชนามระบายไอ้ดำตัวตัวบานจุกจี้หนูเลือดปีพบโลกโดยบานปรับอาตรังไอ้รวยสับหายอาบนติงอากระปุ้ยอันกระมาสีกระบาลอันกระตุ้ยสีกระตุ้ยอันมันเจี๊ยดละลายมาดองเตี้ยเจี๊ยจงเต่าถ่าเบอร์อาจบรรชบบ้านกระเต่าแต่บรรชบประหยัดครื่นดอกกาเปลือสำได้แบบเพลือบอกไอ้อันจับบานหายปิดหายนิตาตื้ออันส้มประเมียนตรงมกระบอบเจอครื่นระบอบไอ้กระปุ้งดาวมังคอยเกี้ยไอ้คือไอ้เต่าแต่บรรชบเจี๊ยบรรจ้นปีเสร็ในการในเย่บาร์ฮาเกไอ้ดอมอ่ะแกเมียนจีการเราเชื่อเราบอกกรมอันต่อเต่าเตี้ยบาปุ่มโดยชาวเต้ประสันบ่าเองเราแต่ก็เคลื่อนมันต่อเต่าเตี้ยโนเวียสนาเองหนึ่งมันข้อปีพวกอาประมาณกระดาลแต่เมียนนกนกมันจีข้าวเราบังโดยไอ้มันปรับทางเลือบานดูรวยรอให้หรือเต้อาติงแบบบานหรือชุบเกียร์การสลายบาทสมออกควรดูสปอนแต่บางประเด็นก็เราเขียนจักรวาลจุ่มเรียบมันจี้ในการใช้ตอบจะมวยอัดรังอลปุ๊บบนเต็งมันอัดตะเกียกกระปัดมุกโดยโป่งเนื้อเป็นนี่บาทออกคุณนะโดยเฉพาะจุ่มบาทสมออกคุณให้หนังสมจุ่มเรียบเรียบาทสมออกคุณบาทบาทออกคุณนะลูกจักรวาล
บานโจรมดำไปบ่มพลือจูนดอลบ่งปุ่มชีพรสก็โดยชีกาปีในกิจยุระบอกไอ้ดำประเทศได้เตือบุญติงกดมัวบังกายบ่มเพลในกาปดโดยเข้มจุดเดียวบันเหม็นจังโดยเช่นเข้มบันติดติดนั่งกรุบอินชีลูกบันดัดสรุปไปดำไปสมสนาไอ้ลูกช่วยบ่มปิงบันไทม์บันเซนจิมีนตามกับปฏิเคียมโกมีการสอบสลายชมพูสองบัดบนติงบนสนิยงเมื่อปีสมบอกระคืนกวาดจิตสองได้สากวาดเมียนบองสโปอากาศบองสโปดรอปในลือคลุนเวียนมันโคปีมนุได้เปียกกายในลือสมากายมวยอัดกรุบเปียกกายปีปีอัดกรุบเปียกดอกปรามดำไปอากีกรุบคลุนก็ปนตายกายยังไอติงบานบองสโปก็ยังไอติงบ้านยังไอจิวบานระบบนั้นมันทลายตีแต่เนี่ยหลายประกายให้น้องบองสปอร์ในเลือครูนั้นอาจทัวร์ไอ้ระบบนั้นเท่าให้ก็อาจทัวร์ไอ้ระบบนั้นทลายแหละทลายให้น้องเท่าวินในเลือมนุษย์ให้จมพัวส่องบัดบุญติงที่เขียวมันดังจังในใจทำไหมเมื่อปีสมบอกกระกดจะส่องแต่อากาศกิริยานั้นสมใจสมดาระบบกดมันเหม็นจะส่องเขียวมันดังเชียหากรธาส่องบัดบุญติงอย่างไม่ได้ยมกดกบโอนยมไหนสุดตัวเขียวหาโอนหรือก็อากาโอนในช่างช่างผู้กดกบันปราพิษาอัศรูมลือขังกระดมกรปักษาชีพเสกแก่ดอมปะเทียนโดยฉะนั้นเขียวมีการสับสลายจมพัวอากาโอนจมพัวยุทธศาสตร์ในโยบายอันตรายชีวิตโครงการลอสไลปัญหาปฏิฆาบัดสินชีดด้วยกิจฟื้นเนี่ยได้ทั่วในยุบายกันลงมากระดอยมาเพย์ชั่งน้ำสามสิบชั่งน้ำกันลงมากระดอยที่ยังมันเคยบางก่อนแต่ทั่วจังไห้ซาลุ่มลุ่มโดยสอบทางไงนี่มันอาจจะดอกสลายปัญหาขมายบานตีเรื่องราวการปฏิทินทางไงสอบทางไงซาคือยังบานปัญญุลนายน้อมจิตรานโครงการพลับดูระบบนั่งดอกสลายสลายสรองปฏิกรรมปิจิตรมันเป็นสิการสรุปปีปุ่งกุมโรงกาภายในการหนึ่งมาให้จิตตาบอกเกินกี่บันริบชอมรบสับชั่งมาให้ให้เกิดตรีมจีเรียงรอทั้งไงเรียงรอสัปดาห์เรียงรอค่ายกี่แตงแต่เมียนสกเรศนาทำไมละโหดมาเลือปฏิกรรมปีเชียโดยยังเคยสลับหายปีติดมาดองใบติดมาดองมาค่ายมาดองปุยวนกิสนาละโหดให้นักการนำนายดึงมันปิ้งย่อยละโหดดูเช่นนี้สมัยนี้คือกรุธนาจึงสมัยนานาต่างอ๋อบัดโดยฉะนั้นเขียวชื่อเจ้าท่าบองปมชีพรสโกจองลือในประสาระบอหลุกบันดัดสรุปได้โดยฉะนั้นเขียวบาร์สมจำเรียบสูนังกรุบอันเชิญลุกบันดัดสรุปไปดำไปช่วยบองเป็นบันไทม์จมูกการในได้เขียวหาท่าปอโอนบันบุญติงบัดลุกสรุปไปเขียวบาร์สมจริงบัดออกคนชั้นลุกสุพรรณลุกมณีนุหายสมกรุบออกลุกปริติจารในบันเชิญโจมาขีดเส้นสมกรุปไอ้ดำประเทียนจิตที่กรุปดอกปงพัวจิตที่นักเล็กหนึ่งบองป่นจนรวมชิมขมาอย่างอ๋อในตูเตียงสกอลูกรู้สึกว่ามีภาษาเหมือนจิตที่มวยฮะได้ยังถือกรรมพิธีพิเศษภาษาเยอะเหมือนอาจรุ่งจำบ้างภาษาคือท่าลูกจักรวาลสมอคุณอายุจักรวาลบานเลือกยกมาใหม่นี่คือท่ากวดจิตพิเศษกวดทัวบัวจิตสองแม่ลูกสุพรรณพอสกอร์วินัยสังเบียไม่เฮียเปียสมองจะโปรเบียไม่กอดสกอร์บอกกอดฉบับหลวงนะปนท้ายสังวยอังนี้คือถ้าไปคอปี้สังเกตประกอบสังเกตรมตรีสังได้กินเลือดสวยประพุทธศาสนาสังนี้คือบ่มพลายประพุทธศาสนาวินเดียสุพรรณบาดเข็มหนึ่งมวยเทียดดูสุพรรณมีภาษาไม่ตรองจำนวนจะทามาทัดเปียทัดคือสมสนาคืออัศนาที่ลูกสะพ้อนคือดับเป็นชี้บ่าคือดับเป็นชี้ไอ้เธอคืออัศนาที่อายุนอัศนาที่ไม่มาเบียอัศนาเบียดับเป็นชี้ผัวอากันหน้าปะนั่นกันหน้าปะบ่เวียวิ่งไอ้เบียเตยสนากันหน้าปะเวียลูกสะพ้อนอากันหน้าปะเป็นชี้จนนี่กันหน้าปะบ่เวียเนี่ยปากเกิดโดยที่เบียดับเป็นชี้ไอ้คนชาวเนี่ยเธอจัดใจเธอเตยบ่าเตยแต่เธอมันเธอไม่กลับพวกกันหน้าปะบ่เบียกันหน้าปะเป็นชี้จนกี่คนได้ย้อนมันตบแต่ปะปนนั่งดำใบอ้อยไปเชื่อปลอกไม้มือมากคืนคณะปะนั่งเชียร์คณะปะโรบอกไม่ปั้นตามปั้นเชียร์คณะ
ปะรบยวนอาขมอยโฮจึงไม่มีประกาศเตยตังปีไทยที่มาไพ่ผมไปมิถุนาหมดปวมผมบุญรอยหาสมุยเนี่ยนาโคกินดังได้เละกินเลยกาท้าอีกจะมาปู่อ้อนเวียมันได้เฮียนี่เย้ท้ากันนักปะนึงบังการในไทยนาเวียนเพียบไทยนามานำนาปนใจสัวนาเนี่ยประกาศอาแกสับนึกเนี่ยนาอาณาช่วยจีประเทียนตีมวยในกลายหน้ามาดมนักวิอาเฮียนเย้เต้ปู่ติงเย้เต้วิเธอไปเจงชั่วโฮจิมินห์วิเธอไปเจงชั่วสังกงเมงวิเธอไปเจงชั่วยูนต่ออ้อเด้งป่าลูกสปอนสมาชิกเศรษฐยูนเตี้ยการเลยประกาศหนึ่งว่าโดยชนะหายบองโอนจุนมเชียมอย่างบานเจงเมาหนี้ดำไปจักรูอารมณ์บองโอนหน่อยบานเคยหน่อยบานตั้งท่าแต่นักปะรมบอยูนสับไงนี่ได้กรุบกรองปฏิคมานั้นโดยชนะหายแต่โจรวงบอชนาวแต่ไม่กบิอัดเอาได้ว่ายุ่นเดี๋ยวมันนึกคือทางวิจโจมาขนมซีรุงดอดอกระอาเบดงบอกมาเอาหอยนึ่งโซแบงโกวัดไม่ได้ทำเคยรูปทอปไอโยเรื่องเบียร์สลักไอนายโยตับไซด์เรื่องโกวัดโยไซต์เรื่องโกวัดนี่ก็ไล่ลีละใบเดมเป็นออตาลูกสะพ้อมบางใครจะเวกับปงแต่จวนผลเรื่องเกี่ยวกับมาเยอะก็ไล่นี่มาตกเนื้อระบอบอาเดริชานอายองนึงต่อแต่เทียบที่เหมือนอาขมาเยอะหนึ่งปัดบ้องประเทศโลกบางประเทศรวมเชียงคายหนึ่งน้องเหมารอยชั่งน้ำกันน้องมานี่ประเทศประมุ่ยมันบัดชั่วจังปีปีพบโลกบัดชั่วบัดตึกได้เกี่ยวรุมเรียกเกี่ยวต้องอ้อสู้ถ้าคมายจังทื่นจังได้หรือมุ่ยหรือไม่คนใต้แบบเหมือนเบาโดยสับไทยนี่คือถ้าชุบมานะโดยสุพรรณยิ้มซะเธอนโยบายว่าไงลุ่มลุ่มดำไปบานบนซาดำไปบานลุยกะโยมันจำครูซาไอ้เจ้เหมือนดำไปไปเชื่อประคมายเท่บังช่วยดำไปเฉ่งเจ้ามาช่วยไปเชื่อประคมายเหมือนไปเชื่อประคมาย80%-85%จีกะสิกอจีกรรมกอจีปุลกอโรตบายยำบานพองอับบานเดือดเทียนโอ้บ้านอันนั้นเธอดำไปขมายไหมบุตรเธอดำไปอายุนดำไปอาชันเป็นประกอบอันนั้นจำใจมองแบบเฮียนประกาศแบบนั้นจำใจลูกสะพอมมันไม่มีใจถัดทั่วดำไปปฏิฆาเอาแต่เฮียนหน้าเฮียนเงือบขณะปับเยียจุนเฮียนแต่อัดหนักขณะปับเยียจุนมีสังเครียมส่วนหน้าแต่เธอสังเครียมจะมวยเวียส่วนหน้าไม่มีนักขีเวียประกาศสังเครียมขีเวียดำไปกับเงาแบบเยียประฆาแต่แบบนั้นบ่าลูกสะพอมแล้วยังตะลับมาวิ่งตะลับมาเรื่องสังบุญบุญติงวิ่งมาดองบ่าสังบุญบุญติงลูกลูกจักรวาลก็บาเมียนภาษาไทยเปี้ยลูกจักรวาลเมียนภาษาไม่เนี่ยในสุขหมายนี่กิดาประสิทธิ์เนียมกิดาเอาอักระบายสมตัวง่ะค่ะลูกสะพอมจำอัตหาข้าโอนี่ยมอัดหาพระโอเนี่ยลูกสะพอนยมอัดหาพระโอน่ะพระโอเนี่ยลูกสะพอนยมหายตามกินในสุขหมายกิหายอักระบายบุญบุญติงสมตัวอันนี้ยมปราเปียเกเตปองปองบุตรบุญติงปราเปียเกเตบ่าปองข่าวผิวพูดถ้าอักเราใบบุตรบุญติงบ่านี่คือเปียกไม้กิตเซนจังจำท่าตามเกเพื่อจะลุกซ่องรวนในสกอเมริกเหมือนต้อนถึงจิราสมบูรณ์พองลุสพวนบางสิ่งใดท่าเหมือนต้อนถึงดังเจ้าดังแต่ละห้อยตีมวยหนึ่งตีปีการเย้ยกันถึงเกทนาปนปนไอ้ดำสัจจะบันดึกดำชะไรแต่มีสัญญาปั้นปะปะปนังหายรู้ในอเมริกาเนี่ยเย้ข้อประหยัดที่พนังบ่อสมองโรคที่คนไล่ชโรคในมันบางเตี้ยนอปลุ่นเนี่ยไอ้เนี่ยเย้บีข้อคือบ่อระหาเก้โดยคือถ้าสมัยประเทศในอเมริกันโดนัลด์ทรัมป์คือที่เห็นแต่ปากบ่อระหาเก้เก้บ่อไว้ยังเราเก็บบ่อถูกไว้ต่อพวกดีโอจีนะดีพาร์ทเมนต์ออฟจัสต์หนึ่งเอฟบีไอถึงจังเตี้ยลูกสะพอนป่าให้ทราบเป็นต้นกิบบอลเจ้าเรืออากำไปกำตกนี่หรือไอ้ยังจะคลายโลกสะพ้อมเอาจะไอ้ดำประเทศโลกสมราชก้มติดชะโลกประหยัดติดชะโลกก็ได้โลกตัวม้ามประหยัดเฮ้ยก้มเอาทาโลกอับเมียนทอมีตาหรือเวียนขมายหนึ่งขมายปลัวยังมีสิทธิ์ทั่วไว้ไอ้กระตับบกเกอร์เนี่ยไอ้ขนมเนียมจีซ่องยกเปี้ยบกปลาสดแต่จีเปี้ยโจลแต่ขนมบัดเหมือนบอร์ดฮาเก้หนึ่งการเจประมาทเจสัตว์ชนะมาเลือกเก้เพื่อเปลี่ยนสัตว์จังเติมบอกร่วมในสหรัฐเมริกาเลี้ยงกูดเหมือนตอนที่ได้พ้องเหมือนตอนทุ่มคลันทุ่มชกทุ่มคลันพ้องสกอตส่งกุมอเมริกาเตือนลาวีวิสัมนางนะได้มีสมบองใจโป่งมากรอบไปเลยเติมมีขมายกิตกรุบหายเงินบายซีนัวเปี้ยถัดซีนิ่มเยอะเหมือนจังปลาที่ลงสะพานบอมปนจุดริมเชียงขมายตามปดบ่เชียปราศองกรุบวินัยซองตรมตรึกิหาทาชันปนแต่ดาอาซองได้อัดมีวินัยของครวนจรอมนั้นที่นี่เกแบบอากระใบนี้มันแม่นเชียลูกซองเท่มันหนึ่งเยสได้ของเนียมเชียลูกซองเติร์กกึดอัชมาลัว
กรลัวอำนาจอ้อยบานแทนน้องเส้นยืงเรียนปิดประกอบหรือยืงมันเรียนปิดประกอบตัวกบาลสายกระบายเองอากระบายเองมีสมัติเพียบไอ้ตัวชายเคเกในสลาโนอาลงงถอยเจ้บัดอาลงงถอยเจ้โดยเจนเซปิงกว่าท่าบัดลงงให้กลมถูกปุ๊บเจ้หายบอกเลยลีกวนยูก็ทำบาบิลงงไปประกอบตัวสูงเลยลูกสะพานปนแต่อาลงงเธอแจ้งผมบ้าชิตีผมพอลูกสะพานอันนี้เราเคลียร์จังอาลงงเธอแจ้งอับดังจออะไรอับดังใส่แต่ตอนดังละลายหายมาประเดี๋ยวเรื่องมาคือทับบริหารเกย์มันหนึ่งใช้เคธนาหรือบ่อยเยอะตัวแต่เนี่ยไอ้เนี่ยเมียนแต่แกหายท่า social security number เต๋อแกเอาใช้เคหนึ่งนั่งมันแม่งจะดาวตัวใช้บ้านสู้อะไรนะดำไปตัวยกแกหาท่า GPA Grade Point Average เนาะกูขนาดตัวยังโจเรียนทอมมาดาวิมีนาวิมีเป็นตุเกตมก็มันแม่งโดยพวกอาบันดึกเสียข้ออับมีนใส่เด็กแกจะเอาไอ้เด็กไอ้ล้อมศาสตราจารย์บันดึกหนึ่งชั่วโมงว่ายมหนึ่งจะมีบมาโดนเตือนสะพอมแต่ก็เต้นพิศลานาเป็นประกอบมีสัญญาปัดเป็นประกอบมันแม่งโดยอักรบใบหนึ่งวินใหญ่เต้อากระบายนั่งเหมือนดังวิบานพอเมียไม่น่าได้ไปให้จีบทวบเบาปราเกก็มาดังป่าวินึกเคยท่าไอ้ดังประเทียนผู้พอเกไปให้จีบทวบเบาปราเกคือท่า GPA Grade Point Average รบกเกนู่แต่เกหายท่า Social Security Number นั่ง Student ID บานคดีตากัดนิสักบานใช้เชบานบ้านอาโม Social Security Number นี่เขียนเลขคลุนรวมในสหรัฐอเมริกาในที่กลายนาก็ได้ก็เก็บพระSocial Security Number ได้คือเลขใบขามกใบกันดาหนึ่งอุ่นจงกล้าอันจังเนี่ยไอเมียนสมัติเพียรไอเตยใช้ใช้เกนู่อาโมสัวถามมกไอฉิสไอเตยใช้ใช้เกนู่อันตรายเชียนู่ช่อมจังกันเลยนี่จังบันเจ้าแต่เป็นยัยลูกลูกจักรวาลกบาลลึกมาหาไม่ผิวเรื่องสลาถ้าอับมีเรื่องสลาอับมีไอตั้งดึกปานจะจันปิสลามาหน่ะบ้ามกไอเนี่ยลงงคลายเตี้ยช่อมปรับโลบอมป์โอนจูรุมเชียมมาดองเตี้ยตาตาไออุดอมเจงมาปิสลานาคลาให้เอาเบียบเอาเบียจีกระเป๋าห้องรวยรอมันเชียวไปแต่ใช้เตอร์อาเพลมันมันหลงงงเต้กิตากรมเธอแจ้มันหลงงงเต้สัวเกเตอร์กิปราบตาไออุดอมเจงมาปิสลามีมันดึกประมวยเปิดประกาศไปอ้อบสลาตีมวยชั่วซา University of Slaven School of Lawหรือมวยก็จะโจทย์ในสลานั้นมีจมวยขึ้นใน University of California Berkeley ในสหรัฐอเมริกาก็จะตัวสัญญาบัตรบาน Juris Doctor GD of Law ที่มวยสลาที่มวยสกอตสไลด์ที่มวยสลาสกอตสไลด์ที่ปีก็หาทัศน์ Sam Houston State University of Law ในสหรัฐอเมริกาต่อไปตัวบ้าน Doctorate of International Law ว่าหนึ่งที่ปีสกอตส์ชิลไลที่ปีสกอตส์ชิลไลที่ใบ University of Cambridge Law ปานสัญญาบัตรเกี่ยว Professor of the Doctorate of Political Science Economics ในประเทศอังกฤษปานสัญญาบัตรเกี่ยวศาสตราจารย์บัณฑิตภายในคือทางวิทยาศาสตร์เศรษฐกิจในประเทศอังกฤษคือชั่วมากอะไรนี่บ้าโอ้ยจะใช่เต้อเอาอากระบายนั่นจะใช่เต้าสกอตส์ชิลไลที่บ้วนชื่อว่า Bond University of Law ตัวสัญญาบัตรบัณฑิต Doctorate of Law ในประเทศออสเตรเลียที่พรำคือสกอตชื่อว่าหายท่าสกอตส์ชิลไล Geneva School of Diplomacy and International Relations บัณฑิตท่าในสกอตส์ชิลไล University Institute Switzerland ตัวสัญญาบัตรบัณฑิต Doctorate ofInternational Relation สกัดทัด DIO บาทใช้เตอร์ที่ประมวย The Sovereign Military Order The Temple of Jerusalem คือทานักพิบาลตัว PhD ในคือทานักพวกข้างเยซูวิตศาสนาเยซูวิตก็ย่อเตอร์บังฮัตบังเรียนประมวยนั้นสกอวิชไลต์ทั้งประมวยนั้นในกว่าบานเรียนกว่าตัวบานสัญญาบัตรประกอบกว่ามีนจีกันท่าเจGPA บานก็เรียกแต่ Grade Point Average ปุ่งปันตุบอกก็แต่ใช้กว่าบานปันตุประมาณมีนเตียงอ้อบำกอตุกในกลายนึงแล้วหกกว่ามีน IQ แล้วหกแต่ดอกเชียงปีรอยแต่ทีให้กลมเพลได้แบบเพลได้กลมเอาปราเก้แบบเพลสัวเก้แต่ไปจนนั่งเชียง
គាត់មួយទៀតគាត់បានទទួលបណ្ឌិតយុទ្ធសាស្ត្រជំនាញច្បាប់នយោបាយអន្តរជាតិ Juris Doctor Expert in Law GD ទី2គាត់បានបរិញ្ញាឧត្តមជាន់ខ្ពស់ផ្នែកនីតិសាស្ត្រនយោបាយគុំប្រឹក្សាយុត្តិធម៌ Master Justice of Council MGC មួយទៀតឧត្តមបណ្ឌិតទស្សនវិជ្ជាជំនាញច្បាប់ជាន់ខ្ពស់ជាច្រើនជំនាញ Doctorate of Philosophy in Law បាទ PhD in Law តើគ្រប់គ្រាន់ទេប៉ុណ្ណឹងបាទអាក៏3តើមើលទៅមានគ្រប់គ្រាន់ទេប៉ុណ្ណឹងដែលនិយាយថាអត់មានសញ្ញាបត្រទេអត់ដឹងបានចេញពីសាលាមកទេឥឡូវប្រាប់ហើយសាលាទាំងអស់ហ្នឹងដើរទៅទៅអាក៏3ឯងទៅបិណ្ឌបាតលុយគេទៅឬមួយបិណ្ឌបាតសុំទានគេទៅទៅឆៃទៅបើខ្លួនឯងមានសមត្ថភាពប៉ុន្តែលោកវាអត់មានសមត្ថភាពទៅឆៃគេផងមួយទៀតថាឯឧត្តមតំណែងរបស់គាត់ខ្ញុំបានលើកម្ដងហើយលោកសុភ័មបងប្អូនជុំនេះខ្ញុំមិនចង់លើកយកមកដដែលកុំឲ្យគេថាយើងលើកយកមកដដែលប៉ុន្តែពេលខ្លះវាហួសនិយាយបុកមនុស្សម្នាក់ដែលជាកូនខ្មែរខំប្រឹងដើម្បីប្រទេសជាតិអត់ទៅសុំអ្នកណាមកកាក់ម៉ាស៊ីនមករៀលទាំងអស់សុខចិត្តតំណាយពេលវេលាចំណាយទ្រព្យសម្បត្តិសម្ណាយដល់ជីវិតទាំងអស់ដើម្បីប្រទេសជាតិបានមកត្រូវអាមួយវិចំផ្សងទៅទៀតគឺថាគួរតែអ្នកដតីជាក្រខ្វះទៅថាអត់ដឹងខ្យល់អីនេះធ្វើជាលោកសង្ឃហើយមានវិន័យធំទៅច្បាស់លាស់ហើយមកមុសាទៀតមុសាវាទៀតទៅលោកសព្វពីខុសពីគឺថាទាំងអស់បាទឥឡូវខ្ញុំនិយាយតួតំណែងរបស់ឯកឧត្តមប្រធានទៀតឲ្យវាទៅសួរទៅទៀតឲ្យវាទៅសួរទៅឲ្យអាក្របីនេះទៅសួរទៀតទៅបានតែងតាំងនៅថ្ងៃទី20ខែមករាឆ្នាំ1995បើរដ្ឋាភិបាលនៃពិភពលោកដើម្បីដើរតួជាអាជ្ញាកណ្ដាលជាម្ចាស់និងជាអ្នកត្រួតពិនិត្យកិច្ចនីរួមបញ្ចូលគ្នារវាងវត្ថុបញ្ចាំអន្តរជាតិនៃស្ថាប័នបំណុលសហករណ៍អានេះគឺទៅទីមួយច្បាស់ណាស់នៅកន្លែងនេះនៅថ្ងៃទី20ខែមករាឆ្នាំ1995ដែលលោកចក្រវាលគាត់មានប្រសាសន៍មិញខែមករាឆ្នាំ1995ហ្នឹងមិនថែមប៉ុណ្ណឹងហើយគាត់មានកូដសម្ងាត់គឺថា9នៅក្នុងខួរក្បាលរបស់គាត់ទៀតគ្មានណាយកបានទេកូដហ្នឹងគឺកូដតែត្រួតសម្គ្រប់គ្រងទ្រព្យសម្បត្តិលើពិភពលោកទាំងអស់អានឹងឲ្យបងប្អូនខ្មែរមោទនភាពទៅ8000លានអ្នកមានកូនខ្មែរមួយមានកូដទាំង9នៅក្នុងខួរក្បាលអាស្បែកសអាស្បែកខ្មៅអាស្បែករឿងណាទៀតអត់មានកូនខ្មែរមួយហ្នឹងអញ្ចឹងហើយតែគេលុតជង្គង់រកគាត់ដល់សារគាត់គ្រប់គ្រងទ្រព្យសម្បត្តិនឹងទាំងអស់តែព្រះមហាក្សត្រដែលជាច្រើននគរដល់គេតែងតាំងគាត់តាំងពីឆ្នាំ1995ហ្នឹងមកដល់កន្លែងនឹងមួយទៅលោកសព្វអានឹងគឺទៅទីមួយចំណុចមួយទៀតឥឡូវកុំឲ្យយើងនិយាយថាឆ្នាំ1995នេះវាយូរមកហើយប្រហែលជាវាអស់ឥទ្ធិពលហើយអស់មានសពលភាពហើយឥឡូវនេះនៅថ្ងៃទី27ខែតុលាឆ្នាំ2020ថ្មីហ្នឹងឯកឧត្តមបណ្ឌិតសាស្ត្រាចារ្យបណ្ឌិតដំឆាត្រីគេត្រូវបានផ្ដល់សច្ចាប័នបងប្អូនយល់ទេពាក្យសច្ចាប័នជាថ្មីនឹងធ្វើវិសោធនកម្មឡើងវិញដោយមន្ត្រីរដ្ឋាភិបាលអាមេរិកនិងប្រធានធនាគារកណ្ដាលជាច្រើនប្រទេសដូចជា The Governor Central Bank of England គឺទេសាភិបាលនៃធនាគារជាតិកណ្ដាលនៃប្រទេសអង់គ្លេស The President of Central Bank of European Union គឺថាប្រធានរបស់ធនាគារកណ្ដាលនៃយូរ៉ុបគឺថា The Governor Central Bank of Switzerland ទេសាភិបាលនៃធនាគារកណ្ដាលរបស់ប្រទេស Swiss The Chairman of the Federal Reserve System សម្បីតែប្រព័ន្ធថាបនីយភ័ណ្ឌសហព័ន្ធរបស់សហរដ្ឋអាមេរិកដែលយើងថា Fed Federal Reserve ក៏គេបានសញ្ញាផ្ដល់នូវសច្ចាប័នជាថ្មីម្ដងទៀតបន្ថែមទៅនឹងរដ្ឋមន្ត្រីរដ្ឋលេខាធិការនៃក្រសួងរដ្ឋាភិបាលអាមេរិកសហរដ្ឋអាមេរិកហ្នឹងគឺគេបានសញ្ញាទៅទៀតបន្ថែមទៅលើនឹងទៀតអគ្គរដ្ឋអាជ្ញាអាមេរិកក៏គេបានសញ្ញាទៀត The US Attorney General ក៏គេបានសញ្ញាទៅទៀតពីថ្ងៃទី27ខែតុលាឆ្នាំ2020ថ្មីនេះមួយទៀត IMF Managing Director មូលនិធិរូបិយវត្ថុអន្តរជាតិ IMF ក៏គេបានសញ្ញាទៀត The Republican US House Leader មេដឹកនាំសភាខាងគណៈបក្សសាធារណរដ្ឋអាមេរិកក៏គេបានសញ្ញាហើយមួយទៀតខាងគណៈបកគឺថាប្រជាធិបតេយ្យដែលយើងហៅថ្ងៃមុនតែផ្អើលទៅស្អីទៅតៃវ៉ាន់នឹងស៊ីប៉ូលីស៊ីនោះក៏បានសញ្ញាទៅទៀតបន្ទាប់មកទៀត US Senator Ranking of Judiciary Committee គណៈវិនិច្ឆ័យនៃព្រឹទ្ធសភាអាមេរិក
ประตัวมาเตียชมันเอาไฟนังกุมิที่ในประธานรัฐอเมริกประเทียนคณะกรรมติกาเฮรันมาโทในประสพีอเมริกบ้านอะไรแบบปันดังไอ้บัคควนไอ้ท่าอัปเปอร์ประกอบเนี่ยบัมีนสมัติเพียบเต้นเต้นจะสู้เต้นแผลบเอาให้จะสู้เต้นกิสกอลเต้นบันดำบันดำชัดไรเนาะให้จะสู้อัตยตะประเทศในบ้านอเมริกันแต่ประมาณได้กิจเซนดมาจุนกวาดเนาะออกคนกวาดในบ้านจะโจช่วยประเทศอเมริกันเนาะเมียนตาจะคบเนี่ยต่างอ้อต่างไปโรนาริกันต่างปีไซบูซาต่างปีกักเตียต่างปีไซคบไปงานกิจสิ่งใหญ่มาควบเนาะกิจสัตว์สาวก็จะออกคนควบในบางควบช่วยจะช่วยอย่าสหรัฐอเมริกาไม่ก็มันเมื่อเคยพองแต่เมื่อเคยมันเจงมาโดยซ้ำมุกหน้าอากระบายนั่งแต่โลกจักรวาลก็ดำไปเนี่ยอากิธาอ่ำว่าเป็นมจุลนะอ่านนั่งไงอ่านนั่งกลมดำตรงนี้โลกจักรวาลว่าเป็นมจุลเคลียร์ไปตึกไม่ขาดแล้วโลกจักรวาลบ่ไปช่องงอปาตายบ้ากุมเอากุมได้ทำดีขึ้นจังไอ้ลูเติงจังลูกจักรวาลให้ก็เชื่อสมาชิกลงไปเลยยังบางคนไม่ได้รู้ทอบพอกต่างไปประกอบทอบเฉมวยเนี่ยดักงวมคือทากรุบแบบยังเถียงอ๋อห้อยบางบ่องห้างจังอ๋อกว่าบางเลี้ยเลี้ยไม่เถียงอ๋อเอาคนขมายเคยกว่าเหม็นบ้านนั่นแต่ไปอ้วกเท่ตีมวยก็ด่าสมัยคนใจระบอกกดครัวซาบอกกดอ๋อเคยทากวาดในกวาดจีโกนขมายเชียมจีขมายนะกว่าบางถวยไอ้คละในเรือปีพบโลกหายหนึ่งประเทศขมายกว่าบางห้างตีปีกดจังบางห้างคนขมายทำยังคนขมายมวยกันแบบในเนื้อบ้านกดจังไอ้คนขมายดอกเตยเทียนไอ้เตยฉนุกกว่าบางแต่เธอไกลกว่าบางนะกว่ามีมุตนาเพียบพวกการมาจีเชียมขมายกันไรนี่เนี่ยคือถ้ากลัวแต่ต้องออกเนี่ยออกคนไอ้ดำประเทียนแต่โลกเชี่ยดำนางเชียมขมายเชียมระบอกขมายดำนอกเชียมขมายแต่เล่นจะมวยนึงคือถ้าอันตรายเชี่ยปีพบโลกเนาะเล่นบ้านเนาะตายมกอักเราไปไอ้เติบแต่ถึงในอาเมริกรวมในลึกพนมเหมือนต้นบัดทมกลันพองนึงมีสมัติเพียบไอ้แต่ชายเชไอ้ดำประเทียนเนาะตีมวยหนึ่งตีปีมันหนึ่งเยียถ้าเยื่อจมเปียเลยเกเบาปากเกะเนี่ยไอ้ดังปีนามอกยังสู้อากรอบไอ้ไอ้ดังทากับปงนี่เย่โควิดในซองเด้ตรองกับไลน่าเด้เดมโควิดในซองโนคือไกลแกสมาเตียนสขับบปรามตรองมุสาวีเตียเวระมณีสขับบสมาติเยมิโนปลายถักยมประกาศนาสมสมาเตียนในสขับบคือเจตนาที่ให้เวจาเกริยาปูนเปียกห่อว่าแล้วนี่มันก็หอกเขาบ้านหายบ่อยพอก็หอกเขาเป็นใบใช้หรือปฏิจจกรรมส่วนมันนั่งป่าไปโจลป่าท้ายเป็นมุสาหายป่ามุสาเขาอันนั้นสมากลายมองยัยบ่มพลายกาปุ่นบ่มพลายหายคือจะใจเกลี้ยจ่อบาดเก็บมีข้อสหายบ้านจ่อบาดเก็บดังถึงวิ่งเก็บเบาสมองบาดเตยทั่วไม่เตยประหยัดรถมาจึงภายในสอบเปียเตยเติบจับตามตัวเรียนในสหรัฐมันได้จับเรียนพี่ A B C D ซ้อก็อาจามแล้วมันเสียกระบายกลมอ้วนถัดทั่วบ้านตัวเรียนในอันเดียก็ลองมองเกี่ยวกับสมาร์ทกับรถควอลิฟายโดยในสหรัฐอเมริกาส่วนท่านเนี่ยไอ้เจเยิงนั่นไงเยิงบ้านตัวบอกเนี่ยน้าบอกเนี่ยไอ้หรือเนยทีมวยเยิงใจมองนี่ดำไปไว้แต่พวกอายองกบเกียร์พวกอาเบาปลาพวกอาตบเชิงเกรย์ช่วยบุ๋งเรื่องอมนายไอ้อากบเกียร์ทุนแซนผู้อาสัตย์เจ้ายวนนึกอาจันตาชอบแบบผู้หายคลั่งมันมันน้อมเนี่ยแต่ไว้อาจันอายวนได้มันมันไว้ขมายแต่เกมมันดังไอพอมันตาเนี่ยไอ้จีลูกซังหรือจีมันชกุดครัวไอ้เกลสมองจีบอจีซังเอาเกทไว้บังกลุ่มแต่ใบจีมกเนี่ยเย่บอเรียฮาเกตเวงซัมจีบบบจิตได้อาจเอาเกฮาทับประซองสมณะหรือมวยเนี่ยบัวพี่เขาซังบ้านเต้เอาเกลือควายมึงก้มไม่แคบยื่นเจนบำเพ็ญกัตตาบกันถวยกัจจานำใบรมบาจิตซ่อเจาะอากรอบใบกรุบกรองสมองกี่วันหนึ่งวิทายังเบาเก้บอกเนน่าเก้ยังสู้อากรอบใบแปรเปียถ้าบอกนี่ตาบอกเนน่าเก้ว่าอ้าไอเหมือนไดสควอไออยู่ดำประเทียนพอมันยื่นเจนบอกนี่นำใบช่วยเจี๊ยบอัดบานปะปัวจมูกเนี่ยไอเต้อุดมต้นภาษาขมายชุดขมายบอชีตนี่เย่สับไทยตามไปขมายตูเตียงอันตรายเจ็บเนี่ยกลมเอาเนี่ยนโยบายดาวบอกบ้านเบาเกตีปนไปบ่เมียนขมายนาเมียนมาให้จิตตาจ้องเอาเก็บเบาเอาเก็บเบาติดตามมาให้จิตตาระบอเนี่ยไอ้เต้เยอะเมียนสุดเย่เมียนสุดบังฮัดบังเรียนหายครูนไอ้จิตซ้องมันดังจิตใสใบเชียเต้นี่เย่มุสาเถวิง
นสหรัฐอเมริกประยัดเยอะบักเมทวีออยดังเตยประยัดมาเจอมวยแพร่มวยแพร่รู้ใช้ถ้าเยอะอัพเมียนก็ได้สันดาวเมตาจิมวยขมายโดยเคลียโดยชนะกลุ่มบังคอมเยอะอากระบายรู้ใบสาบใบบาดเกยยกเตอร์ประกันเตอาครวนไอ้โรคแต่ใบเฉพาะฉะนั้นเหมือนบ้านตึกโดอเมริกอัดตัวเมียนกลางเยอะเทนะในเชียร์ลูกซองเตน่าบ้านเกมือมุกคลาประยัดเก็บบอสบองเจ็บบอจังเตอร์ขมิ้นแดดนามือมุกเตน่าเยื่อปรับมุนอาฮอยตรองตรองซกเหมือนซกหมดก็เยื่อเลี้ยงจังเตอร์ประหารอาไซมุกไม่อาไซมุกอาเซนอายุนอาจันเยื่อเหมือนปลื้มรวมพ้องคำหมายเองกลัววีอัดแรงจ่อตุ่มรวมอากรอบใบไอ้ปนังเยื่อปลื้มไอเนี่ยไอ้จีใส่เก้ยังสัวตึกบอกขมายเดออเมริกนามันเนี่ยบานมวยเซนเฮาดูเนยอากรอบไอ้ไอ้บอกแต่สมองเจวอจังเตอร์นึกซอแต่เกมไม่ใช่เอาอย่างนั้นยืมเหมือนเม้นยีอุดเองกลางเทปีปลุยยืมปัดยืมยีเรื่องปัดแต่ปนนอมาปัดเจ็บบ่ปิดเจ็บเจี๊ยซองปฏิบัติวินัยซองปิดประกอบยืมกรุบแต่ซองกรุบแต่เจวอปีคล้ายมันบางกรุบปฏิบัติวินัยสองยังจัดตุกเกียอามนุชควดเขมียนนาเกกรุบเตยกสมองเกวอหมกกรุบปีกลายทัวจิตซ่องกรวนใต้สำรับโดบายซีแต่ปนนอบาเกดับเปี้ยปนดังบอกบอกบอกหาเกข้อวินัยสองเกบอกสมองสมองเกวอเจงห้องสะเจงเขมียนนาเกกรุบทวายบังกุมเตี้ยเตหรือมูลมกเตี้ยเตอากระบายเอ้ยไอ้คลายไอ้คลายแต่เชื่อมนุษย์ธรรมดาบัดเถอะให้แม่นหรือแม่นลับลับเป็นเจ้มันหนึ่งเย่ถักกิเบาเมียนพอตังเตี้ยอาลับเป็นเจ้ไงกิเคยพ้องอากระไม่ลับไอ้ทั่วบ้านไอ้คลาให้ตั้งแต่ปีโลกบันดิตกรรมเลยเนื้อรั่วรอโคตรดาวโลกบันดิตอาณาจักรบัดเถอะนู้สมไปแต่จะได้โลกกรรมเลยทั่วเหมือนบ้านพ้องเป็นนู้เมียนสับบรสจนโจทวิกาจีจานประมูลเลยดับไปก่อสร้างแต่บอลมาห้อยมาย่างเตียดเนี่ยไอ้กลุ่มกระถากกรนแต่จะสดสามาสามพุทโธหรือเอเตเปซาวรุดวัดสดใบประซองเนี่ยนาก็เช็ดได้มันบานบัวก็บานเช็ดได้ปีพรวงรบบอกอย่างนี้วิ่งเมียนในของเสียเพื่อเนี่ยไอ้ท่านเนี่ยไอ้จีซองแต่มันบานปฏิบัติในซองรู้ถักกรนไอ้จีซองนู้มันเปิดเต้เนี่ยนาก็อาจเรียนตุนติงจำบานสดรุดวัดโดยเคลียเพราะมีสะเพอเอาเรียนลูกซองหนึ่งกระหัวคกเนื้อตรองถาลูกซองอันวัดในตั้งใจปนตายบ่ลูกซองแค่แต่มุสาบอระฮาเกนุแรงเจซองหรือบบจิตหายกู้เชี่ยมนุษย์โดยเกอไอแต่ปนอเยิ้งบักเอาก้าไอสควอเยิ้งแต่มกทัวรักเปียก็สมบัติมาแล้ววิเคราะห์เรื่องเยิ้งเหมือนจังในเย่เต้แต่เยิ้งก็เหมือนอันยัดไอซองคล้ายๆมีวินในซองขนมครูนกรอบแต่สมองใจวอปีข้างกลายทั่วเจียซังมกบอริฮาเกยืนอันจังได้เจียปิเซกมอ่อยค่อยกิดถือยัวประซังบ่เต้แต่ประอังปิดเจียซังดำนางหนึ่งลึกช่วยปรับปุ๊กศาสนาเมนปิดมันแมนโดยซังอากระใบทั่วเจียซังมกเกี่ยวกล่อมพระปรับปุ๊กศาสนาดำใบโดบายซีดำบอริฮาเกนี่ยิ่งมุสาโคบินในซังสามาเตียนสักขบอบอย่างปรามนุเต้นี่เย่เปียเรื่องสัมรังซีเวงยังทรวงนี่เย่ทาสมเสียสัมรังซีคิดแต่ก่อเชื่อมแต่เจ้าตั้งปีชั่งมาป้อมผมบุญรอยการสบายหลงมาไทยนี่พี่อาบานทัวร์ไอ้บานจิวิจิมิ้นสมัยประชีพเราขมายเต้ทัวร์ไอ้รถแต่ลึกลงไอ้ขมายจบกกไอ้ขมายจบถูกบ้าไอ้ขมายรถเจ้าสโลกคือทวิตเตอร์ดอโดปีแบบปีเพียบใบหมาดอฮาสเปียร์โบกมวยคือกลุ่มใบยางแต่อ้อเราโฮจะดอลูกจักรราก็บานมีภาษาให้คือชั่งปีป้อมดอใบปีป้อมดอบุญคือทาเกบานดีเย่ทักกินไลน์ทามีสัมรังสีตัวตุลุยเปียแซนมารวยเรียนดอลลาร์โนบ้าอันนั้นไม่ทำกี่บ้านแต่สิ่งใหญ่มีไอ้กิซาทำเตอร์กี่ปอกขุนนี่ตาอันนั้นที่บ้านใหญ่ท่าบ้านก็เลยท่าลูกจักรวาลก็มีสร้างเตอร์เบาปราบเจียบรอกไม้บอกกำหนดเจียบรอกไม้ดำไปโดมาบ้านพอไปยอดบอกลุ้นไอ้อันนั้นที่มีใหญ่คอหนาลูกจักรวาลก็มีสร้างไม่ประมูลลุยกี่ดำไปตู้ตู้ตัวปราดเต็มท่าตู้ตัวปราดเต็มมีใจเดออับมีใจโดยฉะนั้นลูกจักรวาลก็มีสร้างนั้นวิ่งอับโคเต้วิ่งอับบ้านเคยใส่เอาเคยท่ามีสัมรังสีนึกบ้านเพื่อใส่มือสิบ
ปลอกขมายเต้มีแต่เอาขมายนั้นสับสับกันสับไปสับไปสับไปอะไรจวบกุกเตี้ยอะไรซูมีบามาดอกสลายจะบอกบอกไม่กล้ามาดอกรูดไอ้มันรูดพอมั้งบอกมันจวบจวบขวนจวบกุกขวนไอ้เกิดกันเดินลายบาบ้าสามสับฉน้ำบาดายเต้ลูกสะบวมมาดังกูมาไทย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 มั้งนะบ้าไม่ต้องดอกสลายมันกันโดยฉะนั้นยืมคนแบบขมายเอาโยต์ปิจารณาแต่ตามพุทธิบอกบางปอนจุนริมเชียงคลายเนี่ยเนี่ยแต่เจ้าคนบางตัวมีการปฐุมกอบต่างก็เชื่อก็เชื่อแต่ก็จุดจังเชื่อต่อที่แท้ก็เชื่อที่จะสึกบอกว่าปัญญาของริมเชียงคลายยังมีสึกแต่ไม่ได้จุ่มเรียบจุ่มปอนมีปัดบอกเชื่อประคมาได้นั่งยอบางคอเต้เรื่องวิจิตรสิมที่อาคบาหน้าชั้นบอกบูรการไม่ไปได้อุนตะโชเต้ก็ไปเติมขบเนี่ยได้เหมือนแต่ไอ้ดำศาสนาจารย์บันเดตดำชาไรเต้ไอ้ดำศาสนาจารย์บันเดตดำชาไรโชเต้เหมือนแบงก์กอดเติมครุ่นกอดเต้แต่ซาเชียซิมสมัยสักเสียนุนแต่สมเชิงกอดตาแต่สมเชิงกอดไอโชมาช่วยร่วมแต่ออกเนี่ยนึกเคยตาบอสเราแต่กระดาอุนตะให้องการสับยืดสมาชิกขมาบานสกสารโจรวมกอดสามประเทศแต่ออกเนี่ยในนาโกกิโจเต้ถึงเกี่ยถึงยืนแต่ออกเนี่ยมันจังอยากขมายคราวนี้สมบูรณ์ขมายคราวนี้บางประคายจราจรเดียวนั้นมันเติมครบตะเคียนตาปั้มไปโดยไอ้ดำประเทียนก็โจติช่วยกับบางบ่อนเจนรูปทอดสักกรรมเพียบกับบางเถื่อเตียนก่อสร้างครบบางอย่างต่อกับบางบังหันตาก็เอาเถื่อการในขนมริชริชการระบบระบบอายองในปิงก้ากับบางเถื่อเต้ตัวเก็บใบตัวใบเก็บเอาก็เถื่อการท่าเตสเตนี้นะบางเตสซาผีบาระบบกระทรวงการระบบตันี้กี้เกี้ยก็พร้อมไอ้เถื่ออบปัตยุรมตรีก็อัพร้อมก็อัพร้อมต่อปกติฐานะแบบปนก็จะเทือกเราอายองขบเชียร์ทำไมครับมันอึดอัดเชียร์ไอ้ไม่ครับก็เรียนเราบันเดอร์ดับประมวยเนอะโดยเฉพาะก็บานจะเทือกเต้ปนใต้ก็บานโจติช่วยก่อสร้างซอกหนุ่มเลี้ยงก็เกี่ยวบกก็เป็นประกอบแม่นบอกว่าเคยได้สนับพวกอันนี้มีอาเมโดเต้ตั้งฝูงหินปั้นกรุบกระนาปะต่างอ้อสนับแต่งบอกอายุนต่อพวกกระนาปะนึงกระนาปะยุนให้โดยเฉพาะให้บานก็ก็ปากก็ก็ปากกาท้ามีแต่กวาดแต่อะไรนี่คือกวาดมือเคยเอาให้กวาดเสื่อมยาพวกอันนั้นบางกวาดเจงต่อตัวมาต่อต่อตัวแบบยกประเทศขมายนั่งอยู่มาจูนไปเจียประขมายวิ่งส่งไปชั่งมาป้อมประบุรการสมบูรณ์มาห้ามนายยังไปพบโลกนั่นเกจังเอากวาดตะกันในยุโรปมันไตรเป็นน้องเป็นอะไรเธอเราประหาในไทยที่พรามไทยที่ประมุ่ยกะกระดาชั่งมาป้อมประบุรการสมบูรณ์ปีเกบมร้องเอากวาดเต้ปีพัวแต่ไม่ชีวิตดารันเดรตเต้กุมอวิมปัญหาชะมวยยองหุ่นแซนแต่ยองหุ่นแซนใครมีปัญหาดันเดรตโดยเชื่อเกโรมดิทำไมแต่เอากวาดเต้คนใต้ก็พร้อมโดยสารไอ้ก็ตึมที่ตึมแต่งตั้งพิจารณาความบุรุษการสปรามมาพยมากรามความบุรุษการพรามก็มันตัวบางคือท่าเวียแต่สกอลกระลุกกระยะกระจุ่มเรือเราบอกลมใบร้อยก็บางก็อัดโจ้เตือคำไอ้นั้นมาสั่งจะก็จังเตือก็เทวบ้านมันก็จังสลายง่ายก็โจ้ตั้งพิจารณาความบุรุษการสปรามปีบาทให้มาก็โจ้ความบุรุษการปีบาทให้จิมดังอัดบานมาชูบองโอนับใบหนุนหลอกใจจิตมาพร้อมผัวผัวอันเสียผัวจึงได้เลี้ยงสัตว์ผู้อายุเนี่ยเป็นสัตว์ผู้อาชารกรรมอยู่เนี่ยเป็นอย่างอ๋อเราหายบางทีก็อัดโจลเตอร์โดยเฉพาะเมื่อเคยแต่ยาวมาผู้อาขบเชียร์ทั้งหายบางคนเจงมุกต่อตัวมันไม่ได้ต่อเขี้ยผู้อาอ๋อไอ้ต่อเขี้ยไปดามบางสีเปย์โจลได้ท่าอาเมซีไซบุญบุญแต่งมันเคยโจลเตอร์กลายที่ไซกาคณะรัฐมนตรีได้เปรียบปันจะโจลบุญที่สวรรค์ไทยมันโจลต่อเขี้ยสาวเชียงเชียงหนึ่งได้ท่าไม่กลุ่มผมยีพองเต้ไม่มาดีเยี่ยมวยกีจังมาตาจุงการมีมีข้อเรื่องนั่นแหละข้อเรื่องอะไรมันต่อต้นกูมีมาบ้างได้สมคณะกรรมการวัดมหาราชดำเนินกูหายซองกระใบนี่หมกซัวตาการเยี่ยมบารหาเกกิจสาธารณะนี่ตรมตรีตามวินัยซองเด้ประหยัดแต่เก็บบัญชีการยาไล่เมทีวีดักเปี้ยบันดังเตตุลาก้าในปีบัดเมื่อบารหาเกหนึ่งการเจ็บประมาทเจียสาธารณะบาดเจ็บมวยลงไปรถเลยช่วยเมทวินบานได้อักระบายฉบับคือฉบับสมานทารุ่นคล้วนมกปัจจำเนี่ยฉบับใดโนยื่นอัปมันข้อไว้บันทึกซ้อประยัดวัดนั่งคลายเตจีเมียนชมวลละใบอ่าสาวเกละใบเป็นสาราดำเรตันมันกัดคำเรียนทอขนมปุตจักดำนางเอาประปุตศาสนาเตโดบายซีเตดำกัดแต่ใบเจ็บปอบปลีปอบเพลือมกบอราเกเกตะเว้นก้มบังคมจะยืนไอ้ซะปล่อยยัดอับเปสายกล้าวอักระไม่ก้มก็ยืนโดยอาแซนกาปิชัยที่ดับลำปีสู้ปีปอนบับปีปอนบับนาอักระไม่คือคำเหมือนแรงจ่อตุ่มรวมอักกำปีกำปกโดยอักระไม่ไอ้นั้นอาชายเต้เอาแต่ดับเปียบบันดังหายจบอันเตะหายอักระไม่ยืนปรับมุ่นบอกเลยไอเมทีวีจัดการตามพระฉบับนิจิกาเปิดคนตายไอ้ดำบดเทียนโลกมาลองหาเมื่อที่ชมจิมีบองปอนจูนิมยังขมายกดอัดจังจวนมีปัญหาจมวยขมายกดอันนัดขมายนะ
พวกแม่เวทเนียมารบโรยสัตว์รบโรยชนะมาหายอักจังเมียนพิธาปัญหาชมวยขมายขมายเต้ส่งไปแต่อายองคนแสนเลยจับกอดโยต์บะจะจับกอดโยต์ดักปนจะนี่เตี้ยผมเปิดใครนึงบอกอับอาฮาคงกูบอกน้องสำลับกอดไปกอดในแต่เมียมันโน้ตเจตนาเจงมาหายคือเตยส่งเอาคือท่าบอสไลเอากอดเราหอบมีนซากอดเตลโฟนจนคบกันไลน์ต่างอ้อแบบไปปรับไอ้บอสไลเอากอดแบบเหมือนบอสไลเอากอดหนึ่งมีนปัญหาคนใต้ที่ประมาทมือเงี้ยจะเอาปรับบอสไลบ้านที่กดเชงมาต่อตัวสลับรั้วที่จมตีมวยคือองไฮตีมวยคือปัญหาตัวคลื่นบอกว่าตีปีคือไปเกี่ยวปลอกไม้โดยสารกดโยนเคืองท้าป่าให้กว่าปั้นดังกันดับนายปั้นดังเมียนอับให้ไอ้เกษตรในอันตรายจีบปั้นดังมีเถื่อบ้าบมีเถื่อกบายยางเจ้าตุ่มร้อมปองปมเกี่ยวปลอกไม้ในลูกอับเมียนใส่รั้วคลายเกี่ยวยัวที่เฮ็ดจะกี่จีจวนกี่พลันยอดได้ให้เกือบกลุ่มใบยาโดยใช้ให้บางกอดเจงมุกมาดำไปต่อตัวจุ่มนวดขมายต่างออกเนี้ยดำไปรอยุดจะทอจุ่มไปเชื่อเพราะใครสู้ถ่ายยังบางคอไอ้รอสกิลสกไอ้กิซ่าไปเจมีนอัตงาลนามวยนี่มาบวชแต่ที่บ่เป็นยัยเต้ยก็ยังอาทายได้บ่เป็นยัยเต้ยบ่ยัยเป็นเรื่องโยบายเต้ยยังอาทายปัญหานี้มาบริหารเกย์แต่มาดองบาดลูกสะพานขยมจังจะมีจุนแต่ปัญหาเต้ยลูกสะพานขยมอับเมียนไอต่อติดเตี้ยลูกสะพานไปบานบ่มปิงหายยื่นบานเท่าจีพลายกาหายปิมซาเม่งยังเคยลูกจักรพบนรกนั้นกว่าบานเท่าปนใต้กันไรนี่ยังสมกายดำไรบัสนีเหมือนบองโอนจูรุมชิมนาบานสลับลายโชว์หรือบอลลูกจักรพบปิมซาเม่งนั้นเกิดการถมวยกว่าทัดทีสนาคาหรือบอลลูกสะพานทีสนาคาหรือบอลดอมกรมประสาขมายบอลUNOICC นะในพันแต่โกนึงแมนเทบองโอนกวาดจะลอมเทกวาดคอนทาไอต้องประเทียนกวาดบานถมเนะถมนองเมียนกาถมเนะถมนองขี้จมวยพันแต่โกนประมาณไงมโนก็ปนแต่ทีสนาคาโรบอก UNOICC ในวอชิงตันบ้านวอชิงตันดีซีนั่นจะในรูดใช้คอนเนคติคัตมาอันยูนึงมันในไรนี่เทมันในขนงในขนงไอวาปันแต่โกนเทบางคมอาคิธายืนแค่ถมประเดิดมวยเทียดลูกนารดก็มีภาษาทาไอ้ลำติงชาโตลวิกาโตในสปรางเหมือนติงใจบอมโอนโกนทัวร์บอกว่าดักชาโตลวิกาโตนั้นเอาเชียร์ที่กันไรสนาคาโรบคือทาดอมโทรศัพท์ขมายจูขมายลำบากเชียร์ในปีนามิงบังเกิดประจุมอันตรายเชียร์หรือมวยคือทาปุ่อาได้ยาอกง่ายแต่มาป้อนจัดซับในวิธีการเตะโต้จมวยลอยเยอะบ่อยเยอะคือกลายนั่งหาเชียร์ที่สนาคาโรบคือทาเมทีวีบ่อยเยอะในประจำปฏิปรางนี้ในชาโตลวิกาโตแต่เชียร์ระบกโกนสลักจะต่อเรียกในประเทศอเมริกาอาหรับหนึ่งบาทในกลายนี้กลายนี้คือใช่ปะเขากวาดแบบเป็นกลุ่มไอ้ชอบจะเปะคุณเปะคุณเก๋กวาดบานฟื้นกันบ้างเชียร์ตัวนี้กี้แกทำบอลนั่นคือทำจำนวนโดยจะปรามรอยเลียนดอลลาร์ดำไปเอาเกี่ยวนั่นตัวจะทัวร์บานจะนั่งตัวโดยจะเกี่ยวเอายืมคือทำเกี่ยวเอายืมคือเอายืมใช้ดำไปปราการกวาดก็เอาเกี่ยวจะนั่งได้กวาดมันเอาเกี่ยวขาดบอลเทอะไรนี่จังไอ้บอลปูนจนรุ่มเชียงขมายชั่มบ้าอยู่ชิบะทาในตีกองปริปประกอบนะยังมีตีสนากามวยคือทาสำหรับมีการไล่เมทวีอันตรายในชาโตลวีกาโตหากก็จะกลายประจุมบัสนมีบัคเกตประจุมอันตรายมวยประจุมทอมวยแต่หากจะประจุมในชาโตลวีกาโตสนตัดมาดองบัดลูกสะพานเขียนมีพลังเทระบายจะมีจูนสมประกุลถึงกลายอยู่ลูกสะพานมีสมุ่ยเช่นเช่นที่ได้ลูกสะพานบัดออกคุณจานบัดลูกบันเดสุรปิออกก็ได้ได้ลูกบอลช่วยบำเพ็ญบรรทายจุ่มปูการในประซองนี้ชาวบ้านก็สมเฉลียวโอกาสออกคนดาวปูนฤทธิ์พองได้ในกอดบอลเทอร์เชียไลโชมุ้ยชลอยตอบนั่งตะบนติ้งกับปีเมื่อไทยปีไทยโมนิให้ก็สมออกคนดาวปฏิจจาออกลูกหลบใส่ได้บานมีนวัตมีนในขนมกรรมวิธีไทยนี้พองได้ในปีปรูนในปีบริเวณไทยนี้คือเวียขอพลายปีธรรมดาโดยเฉพาะการปัญหาประเภทไทยนี่ก็มันธรรมดาแหละคือเจียตึกจัดตบบปริจานังออกลุ่มใส่โดยเฉพาะกูสมออกคุณให้เขียมสมตลอดมอจมปูมุ่งนำไปจบอมปีการในในตึกมันเต็มนี้ตามกับปิดเขียมกับมีการสอบสลายคลังเป็นแตนก็ปัญไตเขียมบาดกูจองจุ่มเรียบจุนระบองปูนจุนจิตพองได้ท่าสมไปตะเขียมบาดกูมีนมัดเพะมีนแฟนจีจารันได้กวนจีประซองในของเฟซบุ๊กได้บาดนี่คือจีส่องล้อตรำเตร์ปฏิปกติให้เข้มกับชื่อจะทางไอ้ดำประเทียนก็ลุกเมียนได้มีนปฏิส่องจีชราได้คือจีส่องปฏิปกติมีนเราโหดเราละครูอมอามตะเทียนเนาะบาดมันติ๊กเต้คือชราเหมือนเต้นได้ซาแต่กี
กรุบสลังในกุลยุบายระบบอัดอมประเทศหายกินเมื่อเคยกินเมื่อเคยในกุลยุบายระบบกอดหายกินเมื่อเคยในยุทธศาสตร์การีบจอมระบบพันกอดโดยเฉพาะกิมเป็นการกู้ไอสาวสลายจึงเข้มสมพญาสารในมวยเทียบจูนเตอร์เนี่ยตีปีตีใบดำไปกับไอเมียนต่อในเทียบบะซึ่งเชี่ยกอดแต่เมื่อได้เอาดอมกรมประชาคมไปชุมขยันรอชิดกรมการดังนอมระบบไอ้ดอมไปทิ้งแต่กฎบาริบจอมอริยะไปบุญช่างดีเบอร์เส้นจีกรดำมือจุดศึกษาบอกว่าปะปนนั่งอ่ะมือเหมือนเคยพองอ่ะแต่เธอใส่กาเบอร์กรดำมือปนนั่งมือเหมือนเคยพองมือเหมือนทลุพองบ้านแต่ห้าสับหกสับเพริ่ยก็เข้มสบายใจได้ได้ซาแต่มือเหมือนเคยนั่งให้บ้านเด็กเกิดอาจจะนึกอักเตะนั่งมันจังเข้มเป็นการโกยสับสลายสังคมทำมันเมียนเทียดจังสามมือนี้สมพยาจูนเตเนี่ยตีปีตีไปบะสั้นจีก่อนนะมือปนังมือมันทะลุฮะบูนชนามัยกลัวมือทะลุให้บะมือมันทะลุตีกลมตังครูนทาจีเนี่ยปู่แก่รีกุจีเนี่ยเธอนิยมไปบะมือปนังมืออัดเคยพ่อแต่เธอใส่กันอันนี้กับเปิดกับเปิดบะดูชนะเข็มกระทาสำหรับเคสการเลยบอกตะบนติ้งคือบ้านเชียนรติปิจ๊อบเขียมดูจิมินสมนูจองสมสนาออยลูกบันเดอร์สุรไปช่วยบ่มพลือพองได้ปีปัวเลยนั่งยังเติบแต่อ๋อแต่มาเมาของเต๋อเบอร์เซนจิลูกมันจูดตัวแต่ซาแต่ทำไมนี่นี่ก็ชื่อพิซาร์บอกคนใส่เปียสังเกตมันใส่ขนมในเปียปอนเตอร์จมูกนังกาเตรียมตีตึกได้กัมพูชีกราบทำไมเนี่ยนี่ก็ชื่อพิซาร์บอกคนใส่มีโปรแกรมทรอปแต่ลือเรียงรอลอันนั้นก็ตายแต่ในเยธาเบอร์ซึ่งเชี่ยกระปะประชาชนจังเช่าสรุปหนังการสังเกตให้ตายก็ไปเจ็บปราปีนี้มาปีบุตรไทยบนเนี่ยให้ทีมุ้ยคือลูกบันทึกสรุปไปทีมุ้ยคือเรื่องยกลอยเนี่ยมีนเอาเนี่ยกรองทีปีคือการเตรียมตีตึกในกัมพูชากรองมีสุดแต่เจกาสังเกตไปขนมบังการสังเกตไปขนมตาลูกบันทึกยุลช่วยบ่มพลือตรองจำจังปีจำหน่อยนั่งบ่าคือถ้าจูนดอลไปชี้ประวัติมาดองปีปุ๊เปี่ยนนี่คือชี้เปี่ยก็บานบัญชีชี้สาเทียนนะจังสมัยลูกช่วยปัญญุลพองดำไปอ่อยลื้อดอลสาเทียนนะพองบ่าลูกบันเดินสรุปไปบันเดินลูกมาจุดออกคุณเชิญลูกสปอนไทม์เมาส์งั้นนะบ่าโอเวอร์ไทม์ไหมออกคุณตัวละพยาเอ็นวอยต์ตัวไทม์เดียดนั่นลูกสปอนบ้าเลยจมตัวบ้าออกคุณเชิญลูกสปอนขยมสะระบองจนติดเจពីព្រោះយើងមិនអាចយកពេលវេលាខ្លីយកមកបកស្រាយពីចំណុចនេះវាសំខាន់ណាស់សម្រាប់ជាប្រកខ្មែរយើងប៉ុន្តែខ្ញុំសាកល្បងខ្លីៗជាគូលគូលខ្លីៗទុកសម្រាប់ថាទឹកក្រោយឧបមាអញ្ចឹងទឹកក្រោយយើងយកចំណុចនឹងទាំងពីរនឹងយកមកបកស្រាយនៅក្នុងកម្មវិធីសម្លួចម្លោយលោកសុភ័ណ្ឌប៉ុន្តែមុននឹងចាំដល់ទឹកក្រោយកុំឲ្យបងប្អូនជាប្រកខ្មែរជាខ្លះពងទៅជួយចវល់ថាយីតើឧត្តមក្រុមប្រឹក្សាខ្មែរជួយខ្មែរនឹងយល់ឃើញរបៀបម៉េចយល់ឃើញរបៀបម៉េចខ្ញុំបានលើសូដោយលោកសុភ័ណ្ឌដែរសំដែងរបស់អាយ៉ងដែលវានិយាយនេះណាលោកសុភ័ណ្ឌវាពិតប្រកបមែនអានឹងឲ្យវានិយាយថាគណៈបពប្រឆាំងគណៈទិយលុយតែពីពួកអ្នកមានយកឲ្យអ្នកក្រគណៈទិយធ្វើអញ្ចឹងច្បាស់ជាសង្គ្រាមមកស្មានគេអបដោយឲ្យទិយលុយគេនោះណាគេនិយាយអញ្ចឹងលោកសុភ័ណ្ឌហើយទីមួយទៀតរឿងកម្ពុជាក្រោមហ្នឹងគេចង់ឲ្យយើងអ្នកណាដែលចង់យកកម្ពុជាក្រោមវិញហ្នឹងឲ្យបញ្ចេញជាគោលនយោបាយជាសាធារណៈថាទៅដេញយួនចេញយកដីកម្ពុជាក្រោមហ្នឹងណាព្រោះគេនិយាយថាស្ដេចសៀអនុនឹងខំប្រឹងព្រះបិតារបស់គេណាមិនមែនបិតារបស់យើងទេព្រះបិតារបស់គេហ្នឹងគេតទល់សយូណាដែលធ្វើមិនកើតបើអញ្ចឹងគេធ្វើបើធ្វើកើតគេធ្វើបាត់ទៅណាលោកសុភ័ណ្ឌឥឡូវនេះខ្ញុំឆ្លោយទៅវិញរឿងកម្ពុជាក្រោមហ្នឹងខ្ញុំឆ្លោយច្រើនដងហើយអរគុណលោកវិនថុលនឹងជាប្រតិជាចាកម្ពុជាក្រោមនៅនឹងស្រាច់ផងតែខ្ញុំក៏បានបកស្រាយច្រើនដងហើយក៏ប៉ុន្តែវានៅមិនទាន់ច្បាស់ពីព្រោះឲ្យតែយើងបកស្រាយអានោះវាឡងមកយើងមកឡងហ្នឹងវាដើម្បីបោកប្រាស់ប្រជាប្រដ្ឋពួកមិនសមអីហ្នឹងតែវានិយាយនឹងមុខគឺថានិស្សិតជា 3,000 នាក់លោកសុភ័ណ្ឌដើម្បីគេថាវាដើម្បីឲ្យនិស្សិត 3,000 នាក់ជាងហ្នឹងគឺថាចាប់អារម្មណ៍តែលើរបស់វាកុំចង់តទល់ជាមួយអាយុនវាឆ្លះគេទេវាចង់និយាយអញ្ចឹងយើងដឹងហើយលោកអីគេហៅថាលោកបណ្ឌិតសេះហោះអានោះបណ្ឌិតសេះហោះអាយ៉ងហ៊ុនសែនវាមានសញ្ញាបត្របណ្ឌិតប៉ុន្តែបណ្ឌិតសេះហោះវាអត់មានពិន្ទុនៅសាលាតម្កល់ទេលោកសុភ័ណ្ឌពាក្យយើងទៅរៀនមានបណ្ឌិតត្រឹមត្រូវមានពិន្ទុរបស់គេតម្កល់ត្រឹមត្រូវណាលោកសុភ័ណ្ឌមិនមែនហើយយើងទៅពេលដែលយើងទៅយកបណ្ឌិតមួយគេថាទៅធ្វើទេណា
មាន3 4 អ្នក នៅ ទល់ មុខ យើង គេ សួរ យើង ទាល់ ទៅ តា ចង់ ទាល់ ច្រក មុន នឹង បាន ឋាន បណ្ឌិត 1 1 លោក សុភ័ព្ភ អំប៉ា អនុ បណ្ឌិត វិញ នឹង ធ្លាក់ តាម ណា មក ទេ ប្រហែល ជា អា printer ណា ណា វា ហើយ នឹង អា កម្មវិធី អី កម្មវិធី Photoshop ណា ធ្វើ បាន ស្រួល ដាក់ មក បញ្ចេញ មក ប្រមាណ ក៏ បាន ដែរ លោក សុភ័ព្ភ បាទ អានឹង បណ្ឌិត របៀប បណ្ឌិត សេះ ហោះប៉ុន្តែបណ្ឌិតអៃដាំប្រធានដូចខ្ញុំបានជម្រាបមកមិញអញ្ចឹងមុននឹងខ្ញុំឆ្លើយរឿងកម្ពុជាក្រោមហើយនឹងរឿងយោអ្នកមានមកអញ្ញាក្រខ្ញុំចង់បន្ថែមទីដែរទៅលើចំណុចអៃដាំប្រធានមិញហ្នឹងបើសិនជាអៃដាំប្រធានអពិតប្រកបដល់បងប្អូនមិនមែនគឺថាគាត់អាចគឺថា UNOIC សញ្ញេជាមួយនឹងគឺថាទេសាភិបាលធនីការបស់កាណាដាជួលមាសរបស់គាត់1000តោនសម្រាប់10ឆ្នាំបានទេបងប្អូនជនរួមឈាមខ្មែរហើយបើគាត់អត់មានការិយាល័យទៅសញ្ញេជាមួយគេអាម៉េចអត់មានការិយាល័យលុសភ័មតែអាណាសញ្ញេកងត្រាអត់មានការិយាល័យអាម៉េចបាទទី1ហើយទី2ទៅសញ្ញេជាមួយនឹងគឺថាទេសាភិបាល The Chairman of the ធនាគារកណ្ដាលរបស់ប្រទេសកាណាដាលោកសភ័មទី1ទី2ជាមួយនឹងប្រទេសបារាំងជាមួយទៅម៉ៃក្រុងទៅប្រទេសអាមេរិកបារាំងគាត់បានតាក់ទុនសញ្ញេទៅសេសមុទ្រឆោឆោគ្នាទៅវិញទៅមកតទៅទៀតបើអត់មានអ្នកណាគេទៅសេមិនកាត់លោកសភ័មនៅប្រទេសអូស្ត្រាលីក៏ដូចគ្នានៅប្រទេសគេថាស្អីទៅស្វីសឡង់ក៏ដូចគ្នាធនាគារធំធំនៅស្អីលុនដុនប្រទេសអង់គ្លេសក៏ដូចគ្នាបានសេចក្តីថាអាយឧត្តមប្រធានគ្រប់គ្រងទ្រព្យសម្បត្តិគ្រប់គ្រងមាសទឹកប្រកបគឺថាមុននឹងគេធ្វើអីកើតណាតួគាត់អនុរិទ្ធតួតើគាត់បានឃើញទទួលស្គាល់វៃត្រាខ្មែរយើងថាវៃត្រាប៉ិនចានគោមកលោកសព្វអត្រាធំទៅទៀតបានឯកសារនឹងមានប្រសិទ្ធភាពបើអត់មានត្រាគាត់ទេអត់មានសញ្ញាគាត់ទេឯកសារដែលសញ្ញានឹងក៏អត់បានប្រយោជន៍ដែរលោកសព្វព្រោះគាត់ទទួលស្គាល់ព្រោះគាត់ជាម្ចាស់គ្រប់គ្រងមាសគាត់ជាម្ចាស់ទាំងអស់គាត់ជាអាជ្ញាកណ្ដាលទាំងអស់គាត់ឲ្យមិនឲ្យទៅលើគាត់អានេះយើងនិយាយការពិតទៅតាមសទ្ធិសញ្ញាទាំង11 12ដែលបានសញ្ញេកន្លងមកនោះដែលមានមកលើពិភពលោកនោះអញ្ចឹងហើយបើខ្លួនឯងមិនយល់ទេស្អីមិនយល់ទេគួរតែសួរគេពិតប្រកបទេមិនពិតប្រកបវាមានខាតអីលោកសុភ័ណ្ឌនៅស្រុកអាមេរិកស្រាប់ហើយអញ្ចឹងមានយោមខ្លះទៅលោកសុភ័ណ្ឌឧបមាទៅវត្តអីអញ្ចឹងឃើញអូលោកសភ័ណ្ឌធ្លាប់បានឡាយឃើញហ្នឹងសួរមើលពិតប្រកបអំពីប្រកបខ្មែរខ្មែរដូចគ្នាយើងនិយាយគ្នាសោះប៉ុន្តែមិនអញ្ចឹងទេចង់តែកាច់កុងគ្នាហុយទៅទៅសារបរទេសទៅវិញណាខ្មែរណាខ្មែរយើងណាបងប្អូនជួងរួមឈាមខ្មែរកាន់តំណែងប៉ុណ្ណឹងអត់ស្គាល់ទេបើអបារាំងអាស្បែកសនៅស្រុកវាណាបោះសម្រាមហ្នឹងគាត់ទៅដូរខោអាវទៅដល់ស្រុកខ្មែរយើងវាត្រន់ត្រន់គ្រប់គ្នាទៅគ្រប់អបារាំងទៅគ្រប់ពួកនឹងខ្មែរកាន់តំណែងប៉ុណ្ណាប៉ុណ្ណីអត់ទេខ្ញុំធ្លាប់ដឹងពីដែលខ្ញុំជួបមួយអៃដាមសុំបីតែអ្នកបើកឡានណាវាស្មានអៃដាមជាមនុស្សធម្មតាដល់តែយើងជួបមួយគាត់យើងទៅបើកទ្វារជួលគាត់គ្រប់គឺថាស្វាគមន៍គាត់បានពួកនោះវាបាសសក់ចំអាស្មានតែមនុស្សធម្មតាមនុស្សនេះមិនធម្មតាលោកសុភ័ព្ទអូយើងពីក្រោយឡើងទេរញីរញ័រគ្រប់គ្នាពួកគាត់មនុស្សសាមញ្ញបំផុតគាត់សាមញ្ញបំផុតជាមួយខ្មែរខ្ញុំសួរអត់ដឹងថាគាត់ខ្មែរទៀតអោមដាក់គ្រាប់ងើយស្កគាត់ស្លាប់បណ្ដាំរបស់មាតាបិតារបស់គាត់បើតែខ្ពស់បំផុតបានមើលមកក្រុមឃើញបើទៀបទៀបបំផុតបានចូលទៅកន្លែងណាក៏បានដោយសារគាត់ដាក់ខ្លួនជាទៀបនឹងហើយមានអាខ្លះចង់មើលងាយគាត់នោះកន្លែងហ្នឹងលោកសុភ័ណ្ឌបាទខ្ញុំចាប់កន្លែងវគ្គនឹងហើយកុំឲ្យវាវែងឆ្ងាយទៀតខ្ញុំចូលមករឿងកម្ពុជាក្រោមអាចោហ៊ុនសែនវាថាមិនងាយទេមិនអាចទៅយកបានអីទេវាពីពីយ៉ាសូម្បីកាសៀអនុអីវាពិតប្រកបហើយសៀអនុគឺឆ្នាំ1949ដែលបានបង់ទឹកដីកម្ពុជាក្រោមយើងហ្នឹងគឺថាវាប្រកបជាហើយ49បាត់បង់ទឹកដីប៉ុន្តែអង្គការសហប្រជាជាតិកើតតាំងពីឆ្នាំ1945អង្គការសហប្រជាជាតិមានច្បាប់របស់គេមួយមិនអាចប្រទេសណាមួយទៅរំលោភបំពានទៅលើអធិបតេយ្យភាពរបស់គេបានទេទៅសម្រេចជំនួសប្រទេសគេបានទេឆ្នាំ1945អង្គការសហប្រជាជាតិប្រកាសហើយតាប៉ុន្តែវាកាត់អបរាងដែលវាថាវាផ្ដាច់ទឹកដីកម្ពុជាក្រោមយើងទៅឲ្យយួនដែលទៅតាមច្បាប់49733ណាគឺមួយឆ្នាំ1949បានគេបន្ទាប់ពីការបង្កើតអង្គការសហប្រជាជាតិហើយសួរថាម៉េចក៏ស្ដាច់នឹងមិនប្រព័ន្ធទៅប៉ឹងព្រោះមានអង្គការសហប្រជាជាតិរួចអស់ហើយម៉េចក៏មិនទៅប៉ឹងអត់ប៉ឹងខ្ញុំយល់ថាស្ដាច់នឹងបាននិយាយមែនអ្នកបាននិយាយប៉ុន្តែវាអត់បានការអីព្រោះតែខ្ញុំនិយាយមិនក៏មិនព្រមប៉ឹងមិនព្រមដាក់ឯកសារប៉ឹងទៅតុលាការដែលគេមានសមត្ថភាពសមត្ថកិច្ចណាប៉ឹងទៅតុលាការអន្តរជាតិចុះរឿងអីព្រះវិហារមិនក៏ប៉ឹងដល់2ដងអោះរឿងអីឲ្យទៅតាក់ទងយួនអត់ប៉ឹង
บางครั้งนะไอ้บางคลิงกับซุ่มกลุ่มจมูกเนี่ยโดยซาเซียนุไปซุ่มกลุ่มว่ายวนอาแซนไปซุ่มกลุ่มว่ายวนวิกาเปียเซียนุเนาะวิกาเปียทาเซียนุคำเปรงเถื่อปลายยับเป็นอับบานว่าครูนไอ้อวดยีถ้าปลาเมาในครองสภีบานไปยุลอ้อแต่ไปยุลาพอตั้งแต่ย่อไอ้กษัตริย์พอเกนั่งก็เหาะเกนแต่ไปยุลเกนั่งไม่มันย่อไอ้กษัตริย์ทำเต๋อส่งไปต่อองค์การสัมพันธ์เชียร์ส่งโยดไอ้แผ่นที่มาตั้งประมาณเพียงนั้นมีกลุ่มประมาณเพียงพ้องเกี่ยวกับแผ่นที่ประมาณเพียงที่มีบาทอัดกลุ่มรวมพ้องอ๋อบางคนเลยถ้าอายุเราแผ่นที่ต้องตามเปิดตาอายุโยตโดเตติดมุนบ่งเกี่ยวกับบาทเอาอัดเคยการสมัยบินกี่มุนอันนี้เยอะเยอะสิจะเตรียมกล้องก็มีแต่เบาปรักมาเตียนอะไรเข้มเยสุธาแต่ขมายังอาจเตรียมเตี้ยตึกในการปฏิกรรมบอกวิบานทีผมเชื่อท่านบองลูกปริญญาบนท้อก่อนของพังสาประเทศหลายเดือนบาทวิพุ่มเนี่ยเนี่ยเยรุงจำกรรมเชียคราวนึงตาขมาอาจเตรียมเตี้ยตึกในกรรมเชียคราวหมดวิบานเต้จมเล้าชมทบคลอยรอดองให้รู้สึกพร้อมคือบ้านไม่บ้านชมใหญ่บ้านมีชมาล้วนนะส่งไปแต่เมทีวีบอยยังผมยังผมไปเนี่ยเก็บบ้านเรียบจำไอ้กษัตริย์อ๋อให้เกี่ยวรบผมมูลไอ้กษัตริย์บ้านเชียงมวยเหมือนตุ่มปอรู้อ๋อให้โยเจนไปสกปรังพองมาไปอิตาออสเตรเลียพองในประเทศอเมริกาพองบ้านอ๋อจึงมาเมินแต่พวกเก็บเปลี่ยนเก็บเตรียมตกรุ่ยอ๋อแต่ให้ดับไปยังเก็บดับเพียบมันดังเก็บเมินแต่ถ้าไอ้เกษานั่นคือถ้าดังโยชเนียบานให้มาเก็บเอาเนี่ยเก็บจะดังแต่ไอ้เก็บคาเปเวเลียเก็บลูกสะพอมดับปรามปอนเลียนดอลลาร์ดับเลือดตกให้ดับมีสมกอลเที่ยนำจังเพื่อลูกสะพอมหากรมใบรอยเที่ยนจริงเนี่ยชัดใจเนี่ยมันจังผีพบองการสัมผัสชีวิตในนามประกาศนั่นกรมใบรอยเนี่ยประกาศตลาดการอันตรายชีวิตในนานาประกาศมันน่ะกรมเบโรยนี่เก็บประกาศแต่ได้เรื่องมีซีซองทะเลหนึ่งตาฮับบักกรมเบโรยนี่เป็นตัวย่อคือท่าไว้ในไอ้ตำประเทศสิงห์กงตราจมุยเวียดักเรื่องกรรมจีกรมปรามปวนเรียนนะเรื่องไอ้โยมากาศจังฮับปามเบทีวีกิทายโยกาศอันนั้นมวยอันนั้นเบทีวีกิทายโยกาศอันนั้นเยิ้งเที่ยวดำกรมซาไว้ยังชอยไปจมอัดชอยจึงรู้เบทีวีได้เบทีวีเขียนบันทึกไหมนะกิชอยท่าโยบ้านอับมีปัญหาเทอันนั้นกิชมเปี้ยทำมันโยบาเอาเมียนปัญหาเหม็นดักเพียงบานไซไงนังเต้บองป้อนเปี้ยมันดังเวียนเมียนฉบับถุนรบบอกเก้เมียนกบุญขนาดบอกเก้กิตเตอร์ทัวร์โปรเซเจอร์บอกเก้จอมปัวเย่อุดมกระซ้ายยังเช่าถับบานไม่บานแอร์ปีผมมู่ละให้ปีผมไอ้เลยฉบับอันตรายเชิดแต่บานใจอมปีตึกได้แต่บานบัดบองแต่ห้อยยื่นตึกได้แต่ยื่นบัดบองห้อยนะยื่นเหมือนไอ้เตรียมเตรียมบานไว้นั่งมีเมียนผมมู่จมด้วยส่วนผมมวยจมน้อยแต่ยังเอาตาไอ้เตรียมเตรียมไม่บานนึงปฏิคมาเด็กน้องอ่ะผมมวยจมน้อยนึงหรือมวยก็อ้อตัวเข้มหนึ่งบอสไรจูนอ่ะผมมวยจมน้อยนึงบ่เยอะเด็กน้องอ่ะผมมวยจมน้อยนึงยังเตรียมเตรียมบานเต้ปนแต่ขมาอับเนียนเด็กน้องอ่ะผมมวยจมน้อยนึงบ่เด็กน้องอ่ะผมมวยจมน้อยนึงบานเสกได้ถ่ายยังเตรียมเตรียมอยู่หมดบ้านย่องแต่เลือกอังเฮดอังเฮดเบียนอังพิธาอังประวัติศาสตร์อังประวัติศาสตร์นั้นชาวบ้านไต้หนี่เยอะจมีบจูนให้ตึกใบขมายนามวยกรรมปีชีคมเนี่ยน้าก็เกิดดังได้ประวัติศาสตร์จิตตึกได้บอกขมายขมายใบกีธาใบเปียงมาเปียงตือไทยมวยเปียงกิจการน้องยีฮาแต่มาเปียงตือเสียมมาเปียงตือเลี้ยงมวยเปียงตือยวนมาเปียงตือคางไทยนั่นคือมันเลือกเราไว้บอกปอนลูกสะพ้องเอากาไทยนี่ยังเอาเมียนเปียกับน้องตั้งแต่โอเพนมาตามยำดังโอเพนโอเพนติดเจ้าเอาไปกันในฉบับติดเจ้าปะดังเตยไทยนั่นคือตึกใบบองปอนจุ่มริบเพียงขมายแต่อ้ออ่านบางเชียบไทยนี่เลือกเล่นแต่เพี้ยคางเล็กเจ๋งเชื่อระบบไทยเปิดประกอบปนใต้จับปีกดาลหรอโฮมาคางการเชื่อระบบขมายอ่านนั่นประวัติศาสตร์อังประวัติศาสตร์ในประเทศลิวกีตาร์จำปาซาแล้วโฮจะดาวเวียงจันเชื่อระบบขมายเลือกเล่นแต่เพี้ยคางเจิงในเจ๋งกีตาร์นั่นบอกลิวบ้าหายในกัมพูชีกล่าวมาภายมวยคัดปีก่อนนั่นคือเชื่อระบบขมายใบเพียงแต่ยังบัดบ้องเนี่ยคือเชื่อระบบขมายขนมประวัติศาสตร์เชื่อระบบขมายไอ้กษัตริย์ไม่ก็คือเชื่อระบบขมายได้ขมายกี่เนี่ยผังการตะโกตะอ้อนนั่นมุ่งเก้ออับเมียนน่ะนะแขกปีเยินเต้ปีขมายเต้โดยฉะนั้นบันย์เย่ปีอังประวัติศาสตร์ระบบขมายบันย์เย่ปีอังฉบับเบ่งดอราบนาคมเย่อังฉบับดำไปสองขายในเปลนาได้ขมายอับได้เลิกตึกได้ระบบยังเอาตะโกนาเต้ตึกใบหนึ่งในแต่เชียร์ระบบขมายเชียร์ราบกิสไมประวัติตัวใบเนี่ยน่าเลือกตัวมาโยบอยงยมไซปานคดีแท็กกี้กลุ่มเรียมกลุ่มไฮกิโยกลุ่มลังตัวโยมาสมรสยงมาพลันตึกใบยงโดยชนะตามเพลย์ฉบับในแต่เชียร์ระบบขมายมันเหม็นส่งไปตึกใบแต่กิโยบอยงสับไทยนี่กิตาเมื่อตามเพลย์ฉบับในแต่เชียร์ระบบยงเต้ปนใต้ยังอาจโยเชียร์บอยงบ้านตัวแต่มีเนี่ยก็ดัง
ทำเมียรัฐบาลสลับจับแต่ปั้งไอ้บ้านเราทำเมียรัฐบาลนะแต่ปั้งเกย์พ่อเอาแกเอามาเยอะไม่แค่เกมสังอมจังไอ้บ้านโฮจิมินห์แบบคนชาวเวียดถัดติดใดได้สับไงนี่นะบอกเกย์ได้นะไปยัดตะกี้เงือบเราเมื่อกี้เตรียมเตี๋ยเยอะเยอะประมาณห้าโฮจิมินห์ก็มีดังครวญจังได้ประเทศไทยเราเคลียร์ใดนาใดเคลียร์อัตไตตะใดบอกมาเยอะอัดเบียนอาผีวัดไอ้บ้านทมดมเดในความที่อาภิวัตติจุ้ยจะลอยเท่อเมนอาภิวัตไอทมดมโดยแสงบอกเกณฑ์เท่ลอยสายพวกเกณฑ์ดังถ้าตึกใดระบกมาหาเมียนพ่อตังระบกมาดังปิงบริโบเที่ยงวิคอปีในยวนในประเทศไทยในขันยวนในขันยวนกัมพูชาก็มีลบกี่บำบัดในขันไทยอเมียนเท่อาซอกมาในกลายนาประสาทในกลายนาเกี่ยวกับดุมเบียเจ้าเท่เกี่ยวกับตัวทัวร์อิสระแล้วแต่ไม่เจาะเทียนยศจอมาเที่ยงผู้จิบวัตสะกลายนี่ไอบอมปนจุลเคยท่าอังประวัติอังไทยคืออังประวัติศาสตร์นึกอังฉบับเนื้อแต่เชื่อบอกไม้ผูกไม้เอาแต่เลือกโอเคอัปรังวิปไตกในยังโอเคอันนึงเรื่องบอกอัปรังชมนึกบอกสายในกล้องถ้าอัปรังมีข้อเรื่องไอ้บาดชมนึกจะมีจูนไม่เด็กชาวบ้านจะมีจังมีเมียนผมมวยชมน้อยบาดเส้นที่ประเทศไม้สับไทยนึกไปโจทย์ตะนองผมมวยชมน้อยยังอัดไอเตรียมเตียโยมาวิ่งบานเทปนตาบัดเส้นจีขมายอัดโจดขนองอาผมวยฉมน้อยนังเทบานเสกได้ท่าติดในนึงในใต้เชือบขมายขมายไอเตรียมเตียโยมาวิ่งบานติดตามเพลย์ชบัดนึงติดตามไอกระซาติดตามเมทีวีลูกวิจารลูกปฏิจาวินทอลบาดกลายนี้ชมจ้องจิมิบจุนชบ้านกลายนี้ชบัดจิตติบอมปอดจมน้อยแจมผมวยนึกรวมมีนมีนฉมน้อยไอคลาได้ขมายสับไทยนึงวิ่งอัดโจดขนองอาฉมน้อยบัดบองตาเฮายังโยวิ่งออกบานจมเมตีมวยคือถ้าตึกใดแต่ไต่บานครุบกรองดอยขมิ้นเนี่ยกันกับตึกใดแต่ไต่บานครุบกรองดอยขมิ้นเนี่ยกันกับ the occupation of territory which is free from other control บานก็เลยถ้าขนงจมเมตนี่คือข้อจังทรงพวกกาโจครุบกรองระบบยวนขนงตึกใดการปฏิกรรมคือข้อฉบับดอยซาตึกใดนี้คือตึกใดขมายบานกันกับรวบปอนชนะหมอกห้อยบะโยงเลืออังประวัติศาสตร์มาย่างเทียดคือแบบตุ้ยปีกัตเตกาสัญญาในที่กงแบกลังชนะมวยปอมประบายโดยไปสปรามแต่อันตรายเทียดตัวสวใจงถ้ากาคุบกรองนี้คือจัดตกเกี่ยวโมแค่หนึ่งตัวพนอจูนตัวโปรเตเกียมจากวิ่งลูกปริญาวินทอลคือจะตึกในขมายเยอะยืมได้บอบองเจ้าเต้ตึกในขมายในแต่เจริญบอกขมายได้โดยฉะนั้นจำนวนที่มวยขมายอับมินโจตึกน้องอับผมวยจำนวนเจริญลูกวินทอลบาลูกปริญาวินทอลจำนวนที่มวยยืมอับมินโจตึกน้องเนี่ยอะไรจำนวนที่ปีกาบ้าเอาสถานการณ์อำนาจอังเล่กิตาซุปยูเกชันบางคดีถักน้องจำนวนนี่จังบัญชีท่ายวนเหมือนได้กรุบกรองตึกในการปฏิกรรมเตียงทรงลอยហើយរដ្ឋាភិបាលកម្ពុជាក៏មិនដែលរលាយបាត់ស្រមោលដែរផ្ទុយទៅវិញរដ្ឋាភិបាលកម្ពុជានិងពលរដ្ឋកម្ពុជានៅតែមានអធិភាពក្នុងការគ្រប់គ្រងទឹកដីខ្លួនជានិច្ចចំណុចទី2អត់ចូលទៀតណាលោកវិន្ទុលបាទចំណុចទី3សាលក្រម adjudication ក្នុងចំណុចនេះគឺរឹតតែច្បាស់ថែមទៀតព្រោះថាគ្មានអង្គការសហប្រជាជាតិនឹងស្ថាប័នតុលាការអន្តរជាតិណាមួយបានកាត់ក្តីប្រកល់ទឹកដីកម្ពុជាក្រោមទៅឲ្យយួននោះទេលើកលែងតែប្រទេសបារាំងជាឯកតោភាគីបាទអង្គការសហប្រជាជាតិក៏អត់តុលាការអន្តរជាតិក៏អត់មានកាត់ទឹកដីខ្មែរទៅនេះលើកលែងតែបារាំងវាសម្រេចតែខ្លួនវាខុសមួយទៀតណាអត់មានចូលទៅលោកព្រះចាំមិនធលទី3ណាចំណុចទី4អាញាយុគាលលັດតកម្មឬបទបញ្ញត្តិ prescription ក្នុងចំណុចនេះចង់បញ្ជាក់ថាគ្មានបទបញ្ញត្តិណាមួយអាចត្រូវបានគេយកមកប្រើដើម្បីបញ្ជាក់ពីភាពស្របច្បាប់នៃការកាន់កាប់ទឹកដីខ្មែរក្រោមរបស់យួនបានឡើយហើយគេក៏មិនអាចប្រើប្រាស់ភាពអសកម្មនៃការគ្រប់គ្រងឬភាពខ្វះឯករាជ្យនៃអធិបតេយ្យភាពរបស់រដ្ឋបាលខ្មែរនាសម័យបារាំងគ្រប់គ្រងធ្វើជាហេតុផលបានដែរផ្ទុយទៅវិញគឺមេដឹកនាំខ្មែរតែងតែទាមទារនៅអធិបតេយ្យភាពពេញលេញរបស់ទឹកដីខ្មែរក្រោមមកវិញទាមទារឲ្យយួនដកការឈ្លានពានរបស់ខ្លួននិងរួមទាំងមានការប្រើប្រាស់កម្លាំងទ័ពប្រឆាំងនឹងយួនថែមទៀតផងបាទអានេះគឺទី4ទី5សម្បទាន concession ទឹកដីកម្ពុជាក្រោមមិនដែលត្រូវបានលក់
หรือทวสัมปทานเอายูนเตจมติ5บาดจมมติ6กาบังรวบบังรวมโจគ្នាในรัฐกรรมโยธา The Consolidation of Military Acquisition ក្នុងចំណុចនេះចង់បញ្ជាក់ថាយួនមិនបានធ្វើសង្គ្រាមឈ្នះយកទឹកដីនេះក្នុងហេតុផលរដ្ឋកម្មយោធាទេហើយក៏មិនដែលមានអន្តរជាតិឬរដ្ឋាភិបាលយួនណាអះអាងថាព្រំដែនផ្លូវការនៃទឹកដីប្រទេសយួនបានរួមបញ្ចូលទាំងកម្ពុជាក្រោមផងដែរលើកលែងតែក្រោយបារាំងភ្ជាប់ឲ្យយួនបាទតែនេះគឺច្បាស់ដូចថ្ងៃចឹងបាទដូច្នេះខ្មែរមិនត្រូវបោះបង់គំនិតនៃការបង្រួបបង្រួមទឹកដីនិងទាមទារអ្វីដែលជារបស់យើងមកវិញឲ្យសោះត្រូវតែមានសង្ឃឹមជានិច្ចដោយឧត្តមក្រុមប្រឹក្សាខ្មែរជួយខ្មែររំដោះជាតិធ្វើអញ្ចឹងមិនទាន់បានឡើងលើរេងគេផងមិនទាន់បានដាក់ពាក្យបណ្ដឹងគេម្ដងស្រាប់តែចាញ់ហើយចាញ់ហើយអូអត់បានទេអត់បានទេមិនទាន់បានប្តឹងម្ដងផងណាថាចាញ់បានទៅហើយមេធាវីអ្នកច្បាប់8ប្រទេសសត្វដែល best of the best គេនិយាយថាឈ្នះហើយអត់មានបញ្ហាទេប៉ុន្តែពេលដែលយើងប្រកាសរដ្ឋវិបាលហើយយឺរដ្ឋវិបាលសាធារណរដ្ឋគេដាក់ពាក្យបណ្ដឹងគេត្រៀមរួចអស់ហើយឯកសារគេត្រៀមរួចហើយគឺហៅថា lobby បាទគេការសម្របសម្រួលរបស់គេរៀបចំរួចអស់ហើយពូលីគេចង់បានលុយតែប៉ុណ្្នឹងតាយើងចង់ដឹងថាតើបារាំងបានផ្ទេកម្ពុជាក្រោមមកឲ្យយួនទេយើងសូមពិនិត្យគោលការណ៍ដោយមានតតទៅដោយតទៅនេះបាទយើងសួរថាបារាំងយើងថាអូមកពីបារាំងឲ្យទៅយួនបាត់ហើយមិនចឹងទាំងអស់គ្នារងហើយឡើយមកអូបារាំងកាត់ទឹកដីកម្ពុជាក្រោមឲ្យទៅយួនបាត់ហើយបារាំងកាត់ទៅឲ្យបើដៃបាទបារាំងកាត់ទៅបើដៃចេះតែប៉ុណ្ណឹងអើចេះប៉ុណ្ណឹងបានគេបន្ថែមមកទៀតមកគេអត់បើកចំហពីអាផ្លូវច្បាប់ឲ្យសាប់ចប់លែងធៀមធៀអីទាំងអស់តែម្ដងឥឡូវសួរយើងថាអាបារាំងឲ្យនេះទៅតាមច្បាប់លេខ49733ចុះថ្ងៃទី4ខែមិថុនាឆ្នាំ1949ដែលសញ្ញាដោយប្រធានបារាំងវ៉ាំងសុងអូលយុលហ្នឹងគឺថាវាយើងវាឲ្យទាំងត្រឹមត្រូវអស់ហើយកន្លែងនេះខ្ញុំចង់ជំរាបបងប្អូននៅអាច្បាប់លេខ49733មានតែ3មាត្រាប៉ុណ្ណឹងទេអាមាត្រាទី3គេបានបញ្ជាក់ប្រាប់ហើយថានៅពេលណាដែលមានការកែស្ថានភាពនៅប្រទេសយួនហ្នឹងគឺតែមានការផ្លាស់ប្ដូរកន្លែងណាមួយត្រូវតិចគ្នាសារឡើងវិញកន្លែងចំណុចហ្នឹងហើយដែលយើងឃើញអាយួនមានការប្រែប្រួលច្រើនតាំងពីសាធារណរដ្ឋនេះសាធារណរដ្ឋដូរចុះដូរឡើងមកគុំនេះគ្រប់បែបយ៉ាងវាផ្លាស់ប្ដូរដូច្នេះយើងមានសិទ្ធិតបាដើម្បីតិចសារឡើងវិញប៉ុន្តែបើអត់មានអរដ្ឋវិបាលណាមួយចើអើក្បាលទៅប្តឹងគេទៅតិចមួយគេមានមានអាយុវារឿងអីវាមកហៅយើងដើម្បីឲ្យទៅតិចជាមួយអបរាងហៅតិចទាល់តែមានរដ្ឋាភិបាលជាតិនិយមស្នាហាជាតិពិតប្រាកដអានេះបានទៅរួចបាទបារាំងជាសមាជិកអចិន្ត្រៃយ៍របស់ក្រុមប្រឹក្សាសន្តិសុខសហប្រជាជាតិដែលមានធម្មនុញ្ញសហប្រជាជាតិ24ដុល្លារ1945ខ្ញុំបានហើយបានប្រាប់ហើយថាអង្គការសហប្រជាជាតិបង្កើតនៅឆ្នាំ1945ហើយធម្មនុញ្ញរបស់អង្គការសហប្រជាជាតិនឹងគេបានបញ្ជាក់មួយកន្លែងមានត្រាមួយបានបញ្ជាក់ថាគ្មានប្រទេសណាមួយអាចរំលោភលើបូរណភាពទឹកដីអធិបតេយ្យឯករាជ្យនិងប្រជាប្រដ្ឋនៃប្រទេសដទៃទៀតឡើយហើយបារាំងបានផ្ទេររដ្ឋបាលអាណានិគមបានគេថារដ្ឋបាលអាណានិគមមិនមែនផ្ទេរទឹកដីទេច្បាប់បារាំងលេខ49733ថ្ងៃទី4ខែមិថុនាឆ្នាំ1949គឺក្រោយធម្មនុញ្ញសហប្រជាជាតិត្រូវបានបង្កើតអញ្ចឹងបានខ្ញុំជំរាបមិញថាអបរាងឯកតោភីគីវាអត់មានសិទ្ធវាអត់មានសិទ្ធយកប្រទេសខ្មែរមួយជាប្រទេសតែឲ្យគឺថាមែនតើអាបៅដៃមិនមែនជាប្រទេសទេគ្រាន់តែជាអបគមទេវាមករស់នៅសុំទឹកដីខ្មែរដើម្បីជ្រកកោនតើវាមិនទាន់មានជាប្រទេសឡើយតើវាគ្រាន់ពេលនោះវាមិនទាន់ទៅជាប្រទេសទេរឿងអីអបរាងយកទៅឲ្យអបគមទៅឲ្យអាចោបើនិយាយតាមផ្លូវច្បាប់អញ្ចឹងបើគេវិនិច្ឆ័យតាមផ្លូវច្បាប់វានៅត្រង់កន្លែងហ្នឹងដូច្នេះអបរាងដែលផ្ទេទៅហើយអបរាងផ្ទេនេះគឺថាផ្ទេរដ្ឋបាលទៀតមិនកាត់ទឹកដីឲ្យទេផ្ទេរដ្ឋបាល administration តែឲ្យគេទៅប៉ុណ្្នឹងដើម្បីឲ្យអាគឺថារដ្ឋបាលអាណានិគមរដ្ឋបាលអាណានិគមហ្នឹងគឺថារដ្ឋបាលអាណានិគមរបស់អាយួនបាល់ដែរនៅក្នុងពេលហ្នឹងមិនមែនជាប្រទេសឯករាជ្យណាបាទកន្លែងហ្នឹងគឺខ្ញុំបានកន្លែងចំណុចនៅមួយគឺខាងអ្នកច្បាប់គេបកស្រាយទៅអញ្ចឹងបាទហើយជាពិសេសវាសញ្ញាក្រោយឆ្នាំ1945ខុសពីធម្មនុញ្ញនៃអង្គការសហប្រជាជាតិក្នុងនាមជាប្រទេសបារាំងវាអត់មានសិទ្ធយកប្រទេសខ្មែរទៅឲ្យគេទេមួយចំណុចទៀតបារាំងជាប្រទេសឯករាជ្យឯយួនបាល់ដាយជាចលនាអបគមដូចខ្ញុំជំរាបមិញចឹង
คือปรังจะปฏิมุ่ยไอ้ครีให้อาบาวได้นั่นคือจนาอาปกุมแต่ใช่ได้ขมายรูนเลยบรรดาซ้ำโดยเฉพาะปรังเป็นไอ้ทั่วกิจปรุงเปลี่ยนสอบฉบับมุ่ยรวมเวียงประเทศหนึ่งจนาอาปกุมนุบานเต้มาโยงเลยฉบับยืมบ้านเชียร์เยี่ยมรกฉบับอันตรายทายกับเต้ตึกในประเทศมุ่ยไอ้ประเทศมุ่ยไอ้ทั่วตะการมีแมนคือมุ่งมีนฉบับกัมพูอันตรายอุทิศห่อโดยมุ่งสังเครียมลูกเลือกที่ปีวินัยแต่ข้อฉบับโดยการในกิจกรมเพียงบารังเซียนในชั้นมือป้อมประมุ่นโดยบุญนึ่งมือป้อมประมุ่นประปีแต่วินัยแต่ทเวรเวียงประเทศปีมันแม่นจมูกประเทศมวยจะจอลนาอาภกุมุติหายยกจิกาอัตบาลอยบานสกิท้าประเทศมวยเหมือนไอ้เธอสกิปรมเพียงจมูกเด็กผู้อาภกุมบานสกิแต่ผู้เจ้าเมื่อผู้อาภกุมได้มันสอบฉบับนั้นนะแต่สิ่งนี้โดยฉะนั้นเอาไว้ในวิเทอร์นี่มีคนที่ฉบับบานหายหมกน้อยปัญหากอสตรอลวิงตัวเมดักน้อมหรือรัฐขมายนามวยท่าบางกัดเอายวนก็สดแต่มกพิจัดตกจมูกพิบเจ้าลอยซาไอ้ลอยซาสถิตสัญญาสันติเพียบที่กรุงปารีสมาเผยใบตัวล้ามือป้อมประบุรอยการมวยในจานในตรองเมียตราที่มวยจำนวนกี่ปีคอในกิจปรมเพียงจะตึงหนึ่งอาทิตย์ปไตยไอเกเรียโบราณเพียบเพียบมันไอรุมลมบานแต่ได้อับเชียกรดหนึ่งไอกระเพียบเจี๊ยบได้เมียนบังเจี๊ยหนึ่งตัวสวอปไอองคาสับเจี๊ยบหนึ่งฮัททะเลไกในกิจปรมเพียงสันติเพียบที่กรุงปารีสนี่คือทาตรองมีตราตีมวยจำนวนกี่ปีโคบ้านกี่บ้านยังใครในจำนวนนึงโดยเฉพาะแต่งกัมพูชีกล้ามรวมแต่งก็แต่งอ้อสดแต่ขมิ้นมูลฐานในบัญชีท่ากับเต้รัฐบาลอาณาในกลุ่มบารังเอาอาณาในกลุ่มยวนบางใดนี่คือการบัดบองกัมพูชีกล้ามสลายสมไปแต่สว่ากับห้องก็ทบบ้านในยีได้ท่าเมื่อตามฉบับสมมติก็ตรองยืมอาดังบ้านประสนเกี่ยมียนรัฐพิบาคร้อยบองโป้นส่งไปอาสวากับห้องโควินยัยได้แบบเมียนรัฐพิบาคร้อยอาจดังเตรียมเตียกอกรมาวิ่งบ้างตาวิ่งยัยในเปน่าอาสวากับห้องเตสระมันใจนึงเกี่ยวประเทศคณะกรรมาธิการปรุงแต่งในระบบอายองหุ่นแสนบันทลายน้ององประจุมเกี่ยมวยกรมประชาพิครูอยู่บ่ได้อัมพีปัญหาปรุงแต่งกัมพูชีตึกัมพูชียวนในไทยที่ดับคายตัวลาชนำปีปอนดับประมวลต่อเลิกท่าบ่โยงตามฉบับสมมติยืนอาจดังฉบับสมมตินั้นคือยูอันโคลสมาปอมบัวโดยไปสปีฉบับสมมตินั้นอาจดังบานประสันที่มีรถที่บากรอยนามวยแต่จังพดังแต่เรื่องเนี้ยหรือจังที่เรื่องเซนเตียบ้านขลังสมัยยังอาจดังบานเรื่องชนะจังอันนั้นที่เรื่องมวยเซนเตียบประกอบปนใต้ยังมีสุดดังบานช่วยทำให้ยืมเงินสักบ้านดังบ้านรัฐบาลมีเสนอเจาะเรื่องไอ้ระบบอายองเดริชานมีมันจะเป็นดังเก้ไม่บ้านมีเอาแต่เป็นดังเก้บางคนมาวิบสิ่งเอาเกี่ยงความบริไปปีหายเกี่ยบเสกกันปรุงเพียงบังปิงมาทำชั่งน้ำปีปอนพรำอะไรนึงให้ได้วิเอาที่จะเป็นดังเก้ได้บุบินาเชื่อป่ะนี่มาตามการจบสายระบบกษัตริย์ตามอำเภอแต่กิจการเซตความตัวระบบอายองหุ่นแซนในไทยที่ดับใครตัวลานี่บางทีทาวากับห้องวิญญ์นั้นกิจดอกซ้อนจังปีกษัตริย์ดาวมันเปิลคือการกษัตริย์ดาวมันเปิลนั้นซอยเสพียบนี่กิจการเซตระบบความตัวระบบอายองหุ่นแซนแบบจำนวนมวยเตี้ยกัมพูชีกล้ามหนึ่งก็ตรอรวมแต่งก็ดอกเต้ก็โดยพรุ่งแดนจวบเสียมหนึ่งล้านผมได้เมียนกับดังพัดดอกโดยรัฐบาลขมายนามวยเตี้ยดูเชียงบานเฉียบมาเหม่งจังเมียรัฐบาลนามวยบานพัดดังพัดดอกกิจเสียมปีเลี้ยงปียวนเตะเลือกแรงแต่ประสาทประวิเฮียดังปีดองแค่ดังปีดองดำไม่เอาตัวอาการอันตรายเจ็บโรคเจ็บท้ออันเตะเจ็บพิเศษกล้วยกันปรุงเปลี่ยนในอันปีดำมาสายนโยบายรูมวยในจุ่มลูกกัมพูชานี้บางใครมาพิบใบตุลามพอบริการมวยเขียนอาณามวยดับดังเตะบางเขียนเตะการในนี้เวียมันขมายรีสอร์บางคนได้ท่าเยอะอัดตอนจังอัดตอนเช้าเทปผมตอนมาดังพอไม่ก็ดังตาจังนะผมตอนมาดังเก็บตอนลังไวเรือเร่งไวเก็บเพราะเอ๊ะสมใจมวยใจโดยเฉพาะคือการดังตลอดโดยที่ตารัฐว่าขมายในดักดวงตั้งปีสมัยสังคมเรียนยมรอฮอดดาวซาเทียนรับประชีพมนุษย์การไปเชียร์ตัวสวบ8ซับเมียนระบอบหน้าในขมายไอคริเชียร์ตั้งจังปีตั้งปีสังคมเรียนยมมาดาวนั้นคือกิจกรรมเยอะทักขมายอเมริกาไอคริเชียร์ตายกเอาไว้ที่โก้ได้ทักขมายไอคริเชียร์บางกองตัวหนึ่งจำนวนโยเทียเซตเกตหนึ่งเฮรันบัตโตปีบอลเตะเราโฮสต์ในทัวร์ปีนัดตามบ้านเซิร์ฟอังเกตหนึ่งเหมือนเจ้าจิริยาอาซอบางกรมประชาสัมพันธ์สุขภาพประชาชีพ
สอบตามการพรมเพียงขนมอุปสมบทที่ปีในกิจพรมเพียงสันติเพียบที่กรุงปารีสมาภายในตุลามวยป้อมประมุ่นโดยการสมบูรณ์นี้บาทดูสมบูรณ์เราจำนวนกัมพูชีกล้ามจำบานเลือกบอกใครเต้คือทำเบียใครนั้นเป็นคลำดูสมบูรณ์จำบอกสายชิบมาบานจะกระได้ทายเยื่อในโยบานเตียงอ้อยังโยบานปนใต้ตัวมีเนี่ยพัดดังดูสมบูรณ์บอกมีเนี่ยพัดดังเต้เวียนเลยแต่วาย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 เต้ยังมาเหมือนบานเต้เหมือนบานเต้มตัวบานพัดดังพองปนใต้เอาปัสปอลดอกเสียมไปพัดดังเพลิดเอาแต่ปัสปอลอาคางการนั่นคืออัดจะได้ขาดโรลเล็กกลุ่มใบยางแต่เอาลูกสะพอนบ้านอันนี้จีการปุ๊บคือทายืงเหมือนแมนบําเพลย์การปุ๊บที่ยืงยีการปุ๊บหายคือในขนมกันบับใบหรือบอมเมทีวียืงแต่งประใบประเทศนู้นลูกสะพอนกินมีดไอกระซารบมือตุ่มปอกกลุ่มใบยางแต่เอาอย่างให้บางกิจจังยีกิซิลุยง่ายพวกเขาอยากปรามปอนเรียนนู้นลูกสะพอนด่านสมัยปรามปอนเรียนในหนุ่มกอลเอาเกินกูเก็บบ้านพอไปย่อยรัวคายได้ลูกสะพอนบางเกี่ยวพามบ้านพอไปย่อยบางเกี่ยวรัวคายสมานกินจะมวยเยอะไงบ้างยังให้บ้านเทวสัยตัวลำมีพอไปย่อยดอกเกบางกิ้วเทวไปเก็บเซฟผู้อาบุการรอยเยอะลูกสะพอนในประเทศนาโดยประเทศนาจังจังเอาปึงเปียกวิ่งตัวเอาลุยมุนนะแบบเอาลุยมุนนี่เอาเธอเอายังเต้แมนโอ้จำเธอชนะเส้นซ้ำจะบังลุยเอาเต้นั่นจะสปอนบังลุยเอามุนจีนให้ออกจิตออกให้เตรียมตีดีออกจิตออกจิตเตรียมตีจังบ้านไอ้ดำประเทศมุนตะวงกิติธรรมปอนเรียนเต้ปังกดแบบปรามปอนเรียนแต่มาดองดำใบกลมเอาต่อว่าติดใจกงตาซาลังวิ่งโจซาลังรุสปอนจังไอ้บางกดแบบกีตาปรามปอนเรียนแบบจีนเบียดดำกองในประเทศสวีแต่มาดองบ้าในไทยในใครแต่ชั่งปีปอนดับประมุ่ยในใครออกโตเบอร์ออกโตเบอร์ใครตุลาปีปอนดับประมุ่ยในก็ต้องก่อเอาไอ้ตัวทางตั้งกัมพูชีก็สมัยดอกสายปัญหาการในกัมพูชีกล้ามหนึ่งการในในกัมพูชีกันบาลบาทลูกสะพ้อมชมจุนแต่ผมเป็นเทศลูกกลุ่มลูกมันลูกปฏิจาวินทอลคือทางกัมพูชีกล้ามยมบานักยมเยเมนแต่ได้ไปวิจารดองไปลุสปอนคือทางชุบบัตจะทิมพอดหายกรมอาณาบาควางในวิทาเทิมการที่โจชเจนได้ตุกอย่างเทวิงเอาวิจารณ์ได้ยิงโยรัฐบิบาลซาเทนารอดแต่ปั้งดาวินแต่ยังคือการการลุสปอนบริษัทอาการนั่นนะกรมอัดโพกีต่อที่สมัยนี้ชุบโพกีแต่สัตว์ติมไปมวยอ่ะเลยโจเรื่องการในทีปีลุสปอนตะเกียดเรื่องนั้นใครได้แบบเรื่องเนี่ยเมียนเนี่ยเมียนโยมเอาเนี่ยครอสบายใจเต้บอมโอเนี่ยครอติโยเป็นเนี่ยเมียนเอาเนี่ยครอนะมันธรรมดาเลยบอมโอนะติโยต้องอ้อบอมโอนอันเนี่ยเมียนอันเนี่ยเมียนแต่งอ้อกลมปลวยบารอมอันเนี่ยเมียนในโรซีบานปีเมียนตรำตรึงบองปนตรำตรึงอัดบานแต่ฮดเชี่ยมดาวเยียบประรอบอัดบานแต่พลันได้ประเชี่ยบประรอบอัดบานแต่ลวดทรวงสมบัติเชียดอัดบานแต่ปกอ่ลุยอัดบานแต่เลียงเลยข้าวอัดบานแต่รถปนอภิญบองอ้อลูกเนี่ยโรซีเศรษฐีเศรษฐีนี้กลมปลวยบารอมไอซ่ออับมีปัญหาที่มีแต่การสอสารปีระบบสาธารณรัฐไม่ถือวิ่งปวดในไอ้สัจจรัฐโรซีเตียงตรองยื่นจังในเย่รับโอโยตรบสมบัติวิ่งในเป้ได้สาธารณรัฐไม่โจทย์ตอนกิจทุสสะวนากรรมบางคดีถ้ากิจคงโตกิจเป็นดึกบัญชีมารอยวิ่งแล้วต่อตั้งตรบสมบัติระบบในไอ้อกงามเนี่ยเนี่ยหนึ่งต่อละวิ่งบางซึ่งจะในไอ้ทำเต้กิจอเมปาปัวที่อันนี้ชิชมาบปนใต้บันเนี่ยไอ้อัตรำเต้อันนั้นประกอบปีจีหายได้กิจรับโอโยอันนั้นพิชิตกิจฉบับในประเทศนาก็โดยประเทศนาได้มันจะสาหัสโคเคอร์ที่ลูกสะพ้ออันนี้ปลุกกิจฉบับไม่บันทึกฉบับยื่นบันปราบเลยจะห้าวยื่นเหมือนตอนบันโจลแต่ดอกน้องประเทศขมายื่นบันปราบห้าวชั่งน้ำปีป้อมมาเพย์มวยยื่นบันสอเซสมบทลิขิตใบดองมาป้อนจัดสมมาป้อนจัดสมเนี่ยนึกอะไรวิธีลางเทียนแผมลูกมันนี่แผมเนี่ยเทียนนะกูแบบพิจารณาเทียนนะแผมเนี่ยกองกล้าอย่าลืมตัวมันแต่ตัวลูกกิจเราทำตัวมันแต่ตัวเป็นมาป้อนจัดสมนึงฉบับฉบานแต่ตัวหายยังพิจารณาในไทยที่ดับประมวลใครดับสามปีป้อนมาเพย์มวยมาบ้างยังพิจารณาในไทยที่ประใบใครดับมวยสามปีป้อนมาเพย์มวยมาบ้างยังพิจารณาในไทยที่ดับปีใครดับปีสามปีป้อนมาเพย์มวยใบดองพญาตุคือทาอาอกงาแต่งอ่อนนึงดำใบเอาวิทยการถึงเนื้อถึงนองเมาขณะเมทวีบอยยืงในการไล่ในตีในติปติปารังในชาโตลวิกาโตสลุสะพร้อมดำใบบอสไรปัญหาจำพวกเนี่ยนะได้มีปัญหาบางเกมแบบล้มปุกอ่ะลุยคนใบพญาต่อดำใบยืงบอสไรจีมุนมุนยืงโจตัดดอปนตายบางสังเกตอ่ะมีนเตเปิดได้ยืงโจตัดดอซาเทนรักมาเนื้อ
ยื่นอับบางข้อฉบับที่ลุกสะพ้อมฉบับสาธารณรัฐไทยยื่นบางประมีนในไอรุ่ยไทยใบดองแต่เด็ดแม้นแต่เซตแต่ดองแต่เซใบดองแล้วโฮดมีออกงานคลาสยื่นแต่เซดองเมทีวีที่พ้องคือแต่เมทีวีบอกบุคคลนึงที่พ้องบอกองค์การนึงพ้องยื่นบางปรับรุ่ยอ่ะโดยเช่นนี้ยื่นอับบางข้อที่บอมป์โอมโดยเช่นนี้อ่ะวิ่งได้อายองคนใจมีเยธาเกมโยตรบสมบัติปุ่นยามมีแต่เอาเนี่ยเพราะปิดประกอบนะเนี่ยได้บานพลันทรัพย์สมบัติชีวิตเนี่ยได้บานคลายชีวิตเศรษฐีเศรษฐีนี่ชีวิตคือทาฮดเคียมเก๋สบะจริงๆเนี่ยได้ปลุยบารมคลายจริงๆคืออัตรโกลคนใส่หนึ่งแต่ไม่ต้องบัวเบียบานพลันเก๋เบียบานฮดเคียมเก๋เบียบานลุทรัพย์สมบัติชีวิตลุสพร้อมเบียบานกลุ่มแบบยังใส่ไว้เป็นกลุ่มแบบยังโดยเฉพาะเบียบไพ่จริงเก๋เบียบไพ่จริงเก๋เปิดประกอบให้เนี่ยเราใจเทียบบอมปูเบียบมันได้ขยมในประเทศบารังรวบสับตังพิชนามบอมบูโรชันสบายมาเบียมันได้มีอาณาบุยดะลุยลุยตกรวบไปดอลลาร์แรงเงินลิงถึงว่าเบียมได้เมียนบอมป้อมเบียมเมียนเต้คือทำเมียนในอาณาโคอาชาเยะบอกเกนมวยเต้เบียมันได้อาณาโรซีจะติงล้านบุญเรียนขลักกงหายบักมาอุดกางกางบังฮันเกหายดะเลยสระบอสเซียดะสระติกายเทียบบักมาสกไทยบังเกาะบุกบุดเบียขมาเกขมายมาส่งเก่งการเงียเธอการเธอกิจเกี่ยวง่ายวบเรียนเนี่ยมาเธอการเกี่ยวเธอกิจกรรมก็เกี่ยเมียนอาเมาไปสกขมายบักลาลันสแตบุกินีไซนาบุญเรียนบุญเรียนดอลลาร์เชียงบ่บ่อวดเกี่ยมันขมาเกี่ยเด้ไอ้ครูนายขมายมาเธอกิจเกี่ยครูนายมาอวดเฮ้ยได้สมเตียนเกี่ยเตียนเฮ้ยอวดแต่ครูนายไอ้สัวทาโรซี่ไอ้บ้านมันบ้านมาปีเกี่ยอำเภอปกรวยบ้านมาปีพลอมเชียงบ้านมาพลอมนี่บอกเกี่ยเดี๋ยมด่านะแต่โรซี่บ้านมาถึงเรียนถึงเรียนตึงลูกสะพ้องที่จ้องเยอะแต่ตึงกิบมันน่าบาปเยอะมันได้มีนสมัยแต่สหรัฐอเมริกาได้ประเทศฝรั่งก็ได้เจ็บจะหาลูกเสือได้ยังประเทศมหาอำนาจก็ได้ที่มันได้มีนเต้โอ้ยทำไมยังกดสมบัติน่าบาปอื่นเนี่ยติงสัตว์อุทอมไปกี่เพี้ยกระจาดเทียบปีไงมุนเธอการในเกาหลีอะไรนั่นประมาณชั่งติงสัตว์อุทอมไปกี่เพี้ยกระจาดล้านหัวชับโลเตียนก็เลยนี่หายซอบัญชีอ้อยเคยท่าเบี้ยกำปองแต่บองหายอัมพิจารักเลี้ยขณะในเบี้ยบานก็บอดเบี้ยบานพลันพิจิตรลูกสะพ้อมเบี้ยบานฮอตเทียมไปเจอประรัตเนี่ยใครก็โดยเฉพาะบ้านเนี่ยไอโยปีเนี่ยใครก็พลันปีเนี่ยใครก็ยังจะโยวิ่งมาจูเนี่ยใครก็วิ่งตาได้บอกกวาดใส่บอกกวาดเลยกะในไอเมียนบานใบซานในไอบ่มพลันจิตรวยจบสมบัติจิตตาโดยเฉพาะยังจะโยไว้ได้เชื่อหรือบอกจิตแต่ในไอฉันเล่นไปเลยบอกจิตโยมาดรัตนาเกียดำไปช่วยไปเจอประรัตใครก็วิ่งตายื่นอับบางโคเตลุสพร้อมกันไล่นี่คำจองคลาวิเตอร์อายองหงแสนท่าปิดประกอบแมนอุดมกระปิศาขมายุขมายรุมดอจิตปิดประกอบแต่โยปีปัวอาแดงคือท่าเนี่ยเมียนไอซาฮอตเทียมไปเชียร์ประรับพลันตัวสมบัติไปเชียร์รุมดอจิตโยมาวิ่งที่ฉบับประกอบปนตายดองหันดองเทียบเนี่ยในโรคซีจำเจอฉบับล้วนบังปุ่นจำเจอยื่นเมียนตายซอซาตัววิ่งอัดมีนการถือโอทรบสมบัติเกเตบัวเกโรซีจำใจโดยที่เนี่ยในจำใจกลมปลุยบารมีซะคือถ้าดาวพึงสมาเตอร์อัดไอเดียลุสพร้อมบัวยื่นอัดมีนกูลบ่มนองตะโยนเนี่ยเกจำใจเตะโยปุ่นตาขบเทียนปะปนังเตะปฏิหน้าก็โดนปฏิหน้าได้เหมือนท่าที่ยื่นเตะสมัยสารธรรมฤกษ์ปฏิลูกเสริ่ยทมยิงเกลือบีพบโลกปฏิสารธรรมฤกษ์เนี่ยไอขบเทียนเนี่ยไอลุยพลังเกียรติอันนี้ฉบับโจเกียมันเหมือนจำตะโยทรบสมบัติเตะลุสพร้อมตะโจกระทำตรงสาริกาเตี้ยลูกสะพ้อมคือท่าถือใบขนอกแต่เตี้ยไปข้อปีฉบับบัดอะไรนี่ยมจ้องเฉียบจุนบองโอนยมจ้องเฉียบได้ปีท่าปีคัดได้ยืนแต่เซตานุยมบานอ่านมาดองจุนบองโอนมาดองหายจีบพิซซ่าปะร่างหายหนึ่งจีบพิซซ่าอังเล่หนึ่งจีบพิซซ่าขมายมบานเฉียบน้องกลมเอาคือคาเปวิเลียตกออกกะไกลโลลูกปฏิจจาอ๋อลูกในบานโจรวมนั้นลูกบานลูกบานโรมีนมาเตะอยู่บ่ไอ้แทนเทียนนั้นสุดพอโดยเช่นยมเชื่อท่าปปันนั้นหรือมอมอาจบองปอนตัวบานหายจำบอติดกร้อยไปให้เจลูกปฏิจจากดมันยกสำนัวจำนึกแต่ลูกสุพรลึกปีจำนึกนั้นตามไปยกเบาสายในขนมกรรมพิธีสำนัวจำเล่าจูนบองปอนจุนริมเชียงขมาไอ้กันไตหลุมอัดไอ้กันไตบาดลัวต่อตะเทียบบาดออกคนจ้างลูกสุพรหอยก็ส่งกันไตไปตู้ดอกบองปอนจุนริมเชียงขมาทั้งอ้อเบี้ยอัศรัวแต่งลุจจักวาคดายแต่งเข้มคดายแต่บางเมียนตะประมาณนี้คือท่าเบี้ยยืมมันอายบัสนจิลุกซองนึงเชียลุกซองกรุบเป็นวันไหนยังเธอครบจำสมจิมีบองโอนไอดำประเทศกุลบาลสร้างประตูลุกจักวากดทรบัวเชียประซองเป็นเปิลประภาษาเข้มก่อจิคเมย์วัดในวัดประตูบุญใบบุญฉน้ำได้มุนแต่สกปรังสดแต่สกัววินในซองต่างออกเนี่ยปนตายซองมวยอ่อนนี้
อัดบางกรุบวินัยสังโดยใช้ให้ให้ยึดบริหารเกี่ยเรื่องอัปปัตติเตียดโดยใช้ให้บางแต่อุดมกรมศาสตร์ขมายุคขมายุลจิตจังมาไทยนี่ดำไปเบาสลายเจี๊ยบเพลย์เจี๊ยบสาธารณะเจี๊ยบเพลย์กาตัวบอกอุดมกรมศาสตร์ขมายุคขมายุลจิตบัดออกคุณลุสปอนสมประกุลไมโครโฟนในจุนเตลุสปอนไปบัดออกคุณจังบัดลุกบันดัดสุรปิรมจมุ่ยหนึ่งลุกจักรวาลขีบบัดสมแถมออกคุณอย่างชิลชิลได้ลงตั้งปีบานรีบจอมในกัมพูชีดำไปชลอยโต๊ะบ่มพลื้อเอาไว้ได้กี่บานบ่มเพลย์มัวบังไก่จีบเซ่คือบังไฮในการประชุมรับบังปูนจุนรุ่งจิตบาทนี่คือที่จำบองคือยังบานบังไฮจุนรับบังปูนจุนรุ่งจิตเข้มข้นชื่อเจ้าท่าก็ยังมีกัมพูชีเอ็กซ์ตร้ามวยจุนก็เข้มชื่อท่าก็สบายจัดบาทហើយនឹងខ្ញុំបាទក៏សូមអរគុណដល់បងប្អូនជនរួមជាតិផងដែរដែលលោកតែងតែគ្រប់គ្រងដល់កម្មវិធីទាំងអស់ដែលជាកម្មវិធីក្រុមឆាត់របស់ឧត្តមគុណប្រឹក្សាផ្នែកជួយខ្វែរំដោះជាតិនៅក្រុមការដឹកនាំរបស់ឯកឧត្តមសាស្ត្រាចារ្យបណ្ឌិតដាំឆាត់រីបាទដូច្នេះខ្ញុំបាទសូមជាចុងក្រោយខ្ញុំបាទក៏ចង់ជម្រាបសួរទៅលោកចក្រាលក្រែងលោកគាត់មានអ្វីជាចុងក្រោយចង់បន្ថែមលោកចក្រាលបើសិនជាលោកមានសូមអញ្ជើញបើហើយជាអត់ទេជិតលោកមនីវិញម្ដងលោកមនីមានអ្វីចង់បន្ថែមទេបាទខ្ញុំមានបន្តិចបន្តួចប៉ុន្តែខ្ញុំសូមថ្លែងអរគុណដល់លោកចក្រាលហើយពេចដែលបកស្រាយមហាអកបកបាយពីបំផុតដែលអ្វីអ្វីលើលោកមានប្រសាសន៍ខ្ញុំខ្លួនឯងផ្ទាល់ក៏ខ្ញុំចង់ឆ្លើយតបទៅទឹកបាត់បន្ទិញដែលយើងទាំងអស់គ្នាបានឮនៅប្រទេសខ្មែរយើងថាស្បៃឬអាខ្មៅហ្នឹងមនុស្សនេះជាមនុស្សដែលបាននិយាយប្រាប់ខ្ញុំខ្លួនឯងផ្ទាល់ក៏ពីឆ្នាំ2014ថាខ្លួនឯងជាលោកសង ATM ហើយបងខ្ញុំលើកនេះមកនិយាយខ្ញុំចង់ជំរាបបងប្អូនថាខ្ញុំអ្នកនៅសង្គមសហរដ្ឋអាមេរិកបងភណូក៏នៅសហរដ្ឋអាមេរិកបងសំអឿនក៏នៅសហរដ្ឋអាមេរិកលោកពូវិនតុលក៏នៅហ្នឹងហើយបងសុផាន់ក៏នៅសហរដ្ឋអាមេរិកយើងទាំងអស់គ្នាមកដល់ស្រុកនេះជិត50ឆ្នាំហើយចំពោះឧត្តមក្រុមប្រឹក្សាជាស្ថាប័នមួយដែលច្បាស់លាស់ជាទីបំផុតយើងជឿជាក់ថាជាស្ថាប័នមួយដែលអាចកែអ្វីដែលមានប្រទេសខ្មែរយើងមានទុកសោកមានតែលោកប្រធានមួយដែលមានសមត្ថភាពពិតប្រាកដយើងទាំងអស់គ្នាអត់មានបានចំណាយលុយអ្វីអ្វីទៅលើដល់ក្រុមប្រឹក្សាទេបើចំពោះរឿងបោកអ្នកដែលតាមដានយើងដល់ក្រុមប្រឹក្សាចូលទៅសួរថាតើបិទបន្ទិញដែលជាលោកសង ATM តើនេះតើបុតបន្ទិញនឹងបានយកលុយពីបងប្អូនអត់ដែលនៅសហរដ្ឋអាមេរិកនេះខ្ញុំជឿថាបានហើយបានធ្វើស្អីមកដល់បងប្អូនយើងវិញអត់ទេមានតែដើរកគូកកាយរស់រឿងគេគប់កន្លែងហើយខ្ញុំជឿថាលោកសង្ឃនេះដោយបងសុរពេជ្រថាពួនក្រហមសពរដើម្បីបោកបងប្អូនយើងដូច្នេះជាមនុស្សមួយដែលបំផ្លាញសង្គមខ្មែរយើងឲ្យនៅសហរដ្ឋអាមេរិកនេះខ្ញុំមិននៅសហរដ្ឋអាមេរិកដែរហើយបិទបន្ទិញមិននៅទៅអាយុ42ឆ្នាំទេមិនអាយុតិចជាងតែខ្ញុំមិននៅសហរដ្ឋអាមេរិកទៀតដូច្នេះកុំមកប្រាប់ខ្ញុំថាអ្នកនេះបោកអ្នកនេះបោកលោកឯងនេះអ្នកបោកគេកបីឯងអ្នកដើរបោកគេដូច្នេះខ្ញុំជឿថាបងប្អូនណាដែលដឹងរឿងសូមកុំឲ្យចាញ់បោកអាកបីនេះឲ្យសោះពីព្រោះបើយើងឡើងថាវាមនុស្សពិតប្រកបដល់វាបោកនឹងមែនយើងត្រូវតែភ្ញាក់ឡើងកុំឲ្យវាបោកតរទៀតចំពោះឧត្តមគ្រប់ប្រសាបងសុភ័ណ្ឌហើយបងផាណូហើយបងសំអឿនហើយលោកពូបន្ទលជាអ្នកនៅសហរដ្ឋអាមេរិកនេះទេលោកប្រធានអត់មានបោកយើងទេយើងចូលមិនឲ្យស្មោះស្ម័គ្រទៅទីបំផុតអ្វីអ្វីលោកចក្រវាលមានប្រសាសន៍លោកបងសុភពេជ្រមានប្រសាសន៍វាពិតប្រាកដខ្ញុំស្គាល់លោកប្រធានពិតប្រាកដលោកមិនដែលទាលុយពីយើងលោកមានតែឲ្យឱកាសយើងមកចូលរួម
นี่จะโอกาสในทมเทงอยู่ที่มาปลดได้ยังออกนี้นี่ชีพิเศษยำจังสู้ต่อบอลปอนยังได้ตามด่านยังน้องระเวียงบุญชนะในรอบป้อนรอบสายเนี่ยตาดอมครองภาษาบ้านเบาเอกละอัตเต้เนี่ยในสหรัฐอเมริกาได้ตามด่านยังตาอลอมครองภาษาเมียนเบาเลยอัตเต้เนี่ยในตบรางโดยจิลปูกุมซูงให้บองสมบัติสู้ตาเมียนบ้านลูกประเทศเบาเลยอัตเต้ลูกใส่ตีให้ในออสเตรเลียตาเมียนบ้านเบาเลยอัตเต้เมียนตะบัดบนติงโยลอยปุกขมายในสหรัฐอเมริกากับปนังเตจพูดเงลอยนังเบาแมนตาบ้านทัวเองไปคลาโดยเฉพาะบัดบนติงไอ้เต่าแต่ไปยัดคลุนจะตีผมพอดมุนนังฮามอนมีเย่จุปูดอมกรมภาษาเยื่อสถาบันปิดประกาศเยื่อบรรจงตอบเป็นเทปบรรไซบะเยื่อตอบเดบิ้งประหยัดเชี่ยพิเศษขยมราชาราชอเมริกบางพโนบางสุพรรณบางอื่นเยื่อปูบรรทลมันอ่านเอาเทระเบียบนี่โดยเช่นมาลองเตี้ยส่งไฟมาลองคุณลงจากว่าให้บางสุรภิกได้บานจำนายเปิลบอกสลายบางหายเรื่องนี้ปิดประกาศออกเงาะไอ้ได้บางสะพานไอ้กายลูกปูก็จังเมียมสัตว์ก่อนเตียนออกกันสัตว์ลูกมันนี่นุปันโจรมปันไทยตามกับปัตเตอร์เขียวได้ซาแต่ลูกมันนี่รวมเลือกปีเบาเขียวบันฉลองกัดจมูกหนึ่งไอ้ดอมประเทียนจิบไปใส่คือจมูกเนี่ยอุดมกันปรึกษาทำไมช่วยความรอจิตอริยะไปบุญชนะเขียวเคยเขียวมันปู่ตลอดขังกระไรดำไปชีวิ่งกลมอ้อยเกี่ยประกันกลมปล่อยปากปลดล็อกเกี่ยปีปลุยยังเปลือกเขี้ยมหนึ่งปลาเปียถักทำไมโดยเฉพาะเขี้ยมจองบานในถาแต่มันนึกได้เขี้ยมบานฉลองกัดในขนมอุดมกลมปรึกษาอริยะปีบุญชนะนี่นะเขี้ยมมันรีดถักทำไมในขังกระไรเด้อชีวิ่งมนุษย์ได้โจมอุดมกลมปรึกษาอริยะปีบุญชนะไหมจองเบาไอ้ดำประเทศเอามันบ้างจังกดเชนเตอร์กดท่าเอาดาวประเทศเนี่ยบ้างฮัตเอ็กก็ทำไมยังมีน่ากุมนึกไกลนั่งเบาเกี่ยวบ้านนี่ยีดามกี่มุนท่าเกี่ยนั่งบ้างอันนี้เป็นโดยเฉยเลยในโยบายนะดิท่าก็มอยเกี่ยงยีคลุนตัวนั่นนะจังประคอยกี่มุนมนต์เกี่ยวกับโคยยืงยืงกับโคยเกี่ยวมนต์ระเบียบจังนั่นนะเข้มเคยมันได้อ้ายมันได้ตีมันได้อ้ายมันได้ตีเบาเกี่ยวอัดบ้านยีดามเกี่ยวทาเกี่ยวนั่งเบาตามปัดครัวนั่งจังบ้านเอาไว้ปีเกี่ยวไอ้จังเบาเกี่ยวเราอัดบ้านยีดามเกี่ยวทาเกี่ยวเบาปีไปโดนเข้มเชิดแต่เชิดแต่นึกฉงอลถ้าด้วยบิวคว้าเหื่องยีน่าถ้าได้บ้านเชิดแต่โยอาเปี่ยนนั่งเบาอย่างยีไอ้เข้มในขนมหนึ่งเข้มไปเคยการเปิดปนเออด้วยมันไม่น่ารำท้าจ้องในเรื่องหนึ่งผมเพิ่งจะได้ทราบทางไอ้นี่เยอะการปฏิยังเบียการปฏิปิเศษยังมีโอกาสหนึ่งจะเจอคืนปีนี้ปีนู้ปัทไทม์เข้มชงอลได้โอ้จูบปีใบดองไงเพื่อเรื่องแต่ได้แต่ได้ตั้งปีมุนเนี่ยมุนเลยจูบไอ้น้องปฏิยังกุญชงตั้งไปในสกุลไทยในไอ้นุ่งครูนไอ้นึงจังบานลอยกีไอ้กีมันเอาเบากีมันบานแต่ดาบสอบสายทากีนึงเนี่ยเบาแต่เวงอันนี้เป็นภาษาอังกฤษชิปช็อตเบียออนปีใช่ไหมเบียออนปีบ้าอันนี้เรื่องแบบโดยเฉพาะคุณเคยท่าไปเรียกกันได้คลิปช่วยเตยช่วยเตยให้เขียนบัตรส้มแทนหน่ออกุศลจิตไม่ร้องที่จงปูประติจารณ์หน่อออกลูกสไลด์ได้บ้างลูกลูกสปอนส้มโตให้ลูกลูกประติจารณ์ลูกส่วนก็มีไอ้แต่บาทให้ลูกส้มเชื่อบาทลูกลูกประติจารณ์ลูกมีไอ้บาทเบอร์เซนเชียลูกบาทส้มบ่งมันยุ่งตัวปีหนึ่งปีบริเลียเขียนหนึ่งจุดเรียบสู้จังลูกประติจารณ์บาทเอาที่ยังโอเพนลูกเมื่อลูกลูกสปอนเอาไปจับที่เจ้ายังเธอปีเสาร์นะบาทยังเชียร์ต่อการบาทเชื่อจังลูกปฏิจจากรรมสูงบัดสนิมันจุลตัวเทียมบัดสม
จะมีสู้บัตรสินจิลุประติจามีนยุบอลมติจองเลือกยมจูรวมในขนมกรรมพิธีนี้กุศลเชิญพร้อมได้มาเป็นไอ้ที่บ้านยมอากุลชูมองต่อขณีมุนมงก็เอาไว้ไว้แต่กันแต่ส่งไปเจ็บมองโอนต่อขณีธาเอาไว้ไว้แต่ลูกจะรอไอ้ลูกในคติกาลัยอุศรไปเกิดมีภาษาให้มองโอนต่อเมียมาไทยมาถอยอย่างอันนี้คือทำแบบเป็ดประกอบนะเป็ดประกอบนะยมกันแต่จังเลือกเปี้ยบแบบมัดให้บองชอบองแต่ยังต้องออกที่กลัวชอบท่าชอบทำไมยังเหมือนท่าเนี่ยหน้ามันท่าไปซ่องเหมือนท่าไอ้แฮดเอาไว้กับปีบ้านมันเลยอดอัมครูภาษาทำไมจุดทำไมรุมร้อยเจี๊ยบอปรมพองจูนเจี๊ยบพาตางพองปัญญวลพองนายน้ำพองกัวพองชะกะพองโลลาพองไทม์เตียงไปจับมาดองมาดองยิงเชียงมุมเปกระดกลางทำไมเอ้ยเรียงดาเตือนพองแต่งบงูควัดเจ็ดดอกได้อาเพิ่มมาเลยลูกใหม่เอ้ยดิฉันจะมีแต่ปัญญาจังสู้แต่ปัญญาเต้มาให้ปีเซ่เนี่ยแจ๊ดเริ่มมีจำนวนทอมนึงในแต่งบงูในแต่งบงูดิฉันจะยอมส่งปัญแทนปัญแน่ดำไปบอกโอนปิจารณาเต้ยื่นเอาไว้เกี่ยวกับเป็ดจุ่มเรียบกับเป็ดไปยอดบอกโอนในเรื่องเป็ดดาเตือนในเรื่องเป็ดตึงอ๋อดิฉันเขียนปัญญาเจ้าบ้านทำไมมาสมอคุณนะปัญญาคุณนะลูกปฏิจารชีติกรุปแต่บางจูรุมมาตูจียมจ้องไทยมามัดแล้วทำไมจบกรรมวิธีบ่อยเยอะยมจ้องคนไทยตกเอาอย่างกับใบนั่นนะบาทกับใบนั่นเวียนี่เด็ดมหาอาจารย์นรุสพรรองกลางกูนขมายมวยนี่นะกรม VIP หรือบ่ปฏิจันได้อุดกเองกลางบังตุเลกับเปล่าฮอกกี้สมบัตินะลูกเรือสะพอนปันมันลึกจิกงในมุกกูนขมายมันเนี้ยลูกสะพอนบอยบอเทียสมช่วยติงบ่มโนอเมริกันจะเปียเนาะวันทรีเลียนเนาะมีสมบัตินะให้สมยมมีเสียอดยลุยเสียดิเต่าเฮียนี่คือถ้าคลังเสียนะอดยลุยเสียดยมมีเสียดยมมีหรือเวทโตคือถ้าว่าคือถ้าออกมาบงหรือมวยเองจังหรือมอนเตลุสปอนอะไรนี่อาจารย์นะวิธีการลุยควาลุยนะวิธีบอกปุ่มคือถ้าบนเนาะใบรอยอันยาบันใบรอยมาไพ่ปอนลิ้นดอลลาร์เสียดไอ้ดำก็ติ่งหนึ่งอ่ะบนหนึ่งเตี้ยบางก็ได้อาจารย์นั่งแต่ก้นบ่มโนก็เตี้ยเธอจะเปียกก็เตี้ยเราสะพอนบ่มโนอเมริกันก็ติ่งได้เนี่ยอเมริกันจะเปียกฉันถ้าอาจารย์ในแบบบ้านนั้นสมัยลวดดำไปโรยลุยนะคือก็ติ่งเตี้ยให้สู้แบบปั้นนั่งเลยก็เธอแบบปั้นนั่งไงก็เตี้ยติ่งบ่มโนขมายมารอยมาเมินพีมาเมินพรำปอนเลียนบ้านเหมือนบ้านเราสะพอนไปสัวถาจันนึงชื่อก็แต่มันชื่อบ่มันชื่อไม่กูเป็นมาจอชาสมัยช่วยติงบ่มนั่นลูกสะพอนลูกปฏิจาคำสวงก็มีภาษาไม่ฉบับนะลูกปฏิจาขมายนึงกูบ่บ้าแม่สบายซอสแต่บ่มนั่นกูบอกเชิงแต่ตัวบอกเชิงนะใบใหญ่แต่ตัวสตีโลนะใบสีบางใครสตีโลนั่นดำนางโดยที่ดาวอ่างยาสักได้ไอ้ดอมประเทศไอ้ทุนไอ้คนจ่ายกันอะไรอย่างสักแต่ไม่จะเสียลูกสับลูกปฏิจจกรรมส่วนสักองค์ก้อยบอทเชิงแต่ไม่จะตัวสตีโลเปรียบโดยจะได้อะไรอย่างสักแต่ไม่จะผมเป็นเปสกะกรรมโดยยังตัวเนี้ยลูกปฏิจจสมัยดามนะสักไอ้ก็ได้อะไรอย่างสักตัวตลอดนั่งอับเบียนบินเชี่ยคือท่านเลือกอะไรได้หนึ่งมวยมาแต่ก็คลายเนี่ยใส่ได้เหมือนเช่นนี่ลูกนี่บิดมวยได้เอาสิโลเอามวยนึกข้างในนึกแต่มาดองจังฮะบางกิ่งกุยบอดเจอก็แต่ตัวล้อฮะกิ่งมันธรรมดานะกิ่งมันบิดกิ่งเธอทมบ้านในประเทศออสเตรเลียสปูออสเตรเลียชมพูเซนเซนที่ละหนึ่งละที่มันเต็มนี่ใช่ป่ะปนตายมีสมบัตินะแต่ยังเคยที่วิอาจามาฮะอาจาเรื่องที่ชมดีเยี่ยงจังมาสั่งที่วิอัปปนาแต่ประเทศจันนามาปงลิกลงมันจังมาจ่อจามอับมีใส่ยังไม่ลูกปฏิกามันจังบาดออสเตรเลียขึ้นมาในเย่ให้มันลองตีดกองตรากจำเต็มตัวกว่าพยามาเอาขึ้นมือมันต้องเย่ไอ้บีหัวปีสมัติเพียบบอกขึ้นมาตีด
กูเนี่ยสายมันบานสกัวมาเคยกองตราชมเชื่อแต่ประเทศได้อ่ะพลังไม่ได้เบอร์ตือสิงห์ยกองตราหมู่วันตรีเลียนใส่ใส่จังเต้นลูกก็ลูกลูกลูกประเทศจักรกำซ่วงในเคยเนี่ยเยอะเงี้ยใส่จมูกยมนี่เนี่ยในสกเสียจมกาหน้าเนาะไม่กูบอกมาอังเคยกองตราเกิดดอกถนัดมามาลังมาลังเยอะจังให้ปีปีตรุงเยอะแต่ไม่เอาขมายสบายชัดต่างออกขณีเอาลูกสบายชัดต่างออกขณีเลือกนี่ยังโจรวมก่อสร้างประเทศต่างออกขณีเขียวไม่มาไอ้ได้ลูกเลยลูกปฏิจจาเยอะเสียจ่าจ่าตั้งแต่ไงนะเปรียมยังไงนะปั้นไปสบายชัดในบางประเทศนี่ไอ้เขียนมีอาทิตย์เพียบโบราณเพียบตัวได้จูนดอกกงก็ดอกจ่าจ่าต่างออกนอกลูกบ้านสุขสบายก็สุขสบายถ้ายังบัดเพลย์จะไปเจ็บหัวยังสกยังจับตามก่อสร้างปฏิรังเวงมันช่วยออกคนมันออกคนไอ้ตอนประเทศในคอมเพลงเลยเนี่ยมันเริ่มร้อยมร้อยให้มันร้อยมร้อยเตาหายก็อัฐไอ้ตัวเตี้ยก็เตาตัวเตี้ยยี่ประชากรปฏิเตี้ยบัมเพลย์เตี้ยวิโจมุสาวีเตี้ยเตี้ยนั่นลูกลูกลูกปฏิจารของใบยางต่างอ้อก็ห่อหายตัวเตี้ยบ้าของใบยางต่างอ้อเฮ้ខ្ញុំលើកនេះនៅលោកសុភ័ព្ភនេះមិនចង់ចូលបលាយពេលទេដើម្បីឲ្យកងខ្មែរទាំងអស់យើងឃើញខ្ញុំឃើញមិនមាន110យូទេលោកនេះចូលមកមិញបានគេថាយើងធ្វើ special ក៏បានគេថាយើងបានលើកមកនោះដើម្បីបំភ្លឺខ្មែរគេចង់ដឹងការពិតលោកសុភ័ព្ភជួងកាលលោកសង់ផងគេគិតថាអូលោកសង់ស្បងចពោះបែបនិយាយសត្វសត្វទៀងត្រង់ណាបាទបានគេគេស្ដាប់ទៅអូឧត្តមក្រពសាណាបែបអញ្ចឹងមែនអញ្ចឹងហើយបានយើងអត់ចង់និយាយទេលោកសុភ័ព្ភយើងអត់ចង់តទល់ព្រោះបេសកកម្មយើងតទល់មួយអាយុអាចិនអាក្បត់ជាតិអាទុបជើងក៏ឲ្យទំរឹងអំណាចឲ្យអាយ៉ងហ៊ុនសែននឹងវាយើងរហពេលវេលាអត់បានគេដេកពួនផងយើងអត់មានពេលណាមកតតទល់ជាមួយពួកអបាងការទេលោកលោកចក្រវាលមិញគាត់មានភាសាពួកអសម្រាមនោះមិនជាការប៉ុមិនមើងនិយាយខ្មែរដូចគ្នាទេប៉ុន្តែពេលខ្លះបើយើងមិនតមិននិយាយគេថាយើងបែបពិតតែមែនតើហើយគឺគ្រប់បែបយ៉ាងទាំងអស់សូម្បីតែប្រទេសបារាំងនឹងក៏ឲ្យឯកសារដែលខ្ញុំឃើញប្រទេសបារាំងដែលគេឲ្យគាត់ជួយណាលោកសុភ័ណ្ឌបោះសក់ហើយអញ្ចឹងចឹងឲ្យយើងទៅបរហាញបងប្អូនអស់លោកមើលមកបរហាញមើលបរហាញអាប៉កែឌឺនឹងប៉កែបំផុតខ្មែរលោកកំសួងអាប៉កែឌឺនឹងណាប៉កែបំផុតប៉ុន្តែអាការពិតតែគេនិយាយប្រាប់នឹងអត់ព្រមជឿទេឌឺមើលសុំមើលមើលសុំមើលមើលអាម៉ាគេទៅយកកងត្រារបស់គេមួយប៉ុណ្ណានេះយកទៅឲ្យយើងមើលម៉េចអលិនសុំបែរលោកសុភ័ណ្ឌអា statement bank លោកសុភ័ណ្ឌមានលុយកាក់ប្រមាណយកឲ្យខ្ញុំទៅលោកសុភ័ណ្ឌសុំបង្ហាញ statement bank របស់លោកសុភ័ណ្ឌមានលុយប្រមាណចាំម៉ាយប្រមាណឲ្យគេមើលទេលោកសុភ័ណ្ឌអាណាទៅបង្ហាញគេមិនចឹងដូចគ្នាអញ្ចឹងអញ្ចឹងហើយត្រូវការមានបើមនុស្សនឹងចេញមកដើរប្រមូលលុយគេប្រមូលកាក់យើងជាពាក់គុណគេលោកសុភ័ណ្ឌយើងត្រូវទៅបង្ហាញគេមិនអញ្ចឹងព្រោះយើងជាពាក់គេយើងយកលុយរបស់គេមកដូចយើងរោស៊ីអញ្ចឹងអញ្ចឹងយើងទៅយកលុយគេបើរោស៊ីគេសួរថាចំណេញអីខាតយើងត្រូវយកបញ្ជីទៅបង្ហាញគេនេះអត់សោះអត់អីទាំងអស់ព្រោះថ្ងៃនេះបង្ហាញបង្ហើបបង្ហាញគ្រប់បែបយ៉ាងសឹងវាអស់ពីបញ្ញៃខ្មែរយើងថាអស់ពីខ្លួនហើយលោកសុភ័ណ្ឌបង្ហាញអស់ហើយមិនមែនជាចរិតរបស់អាយដំលាក់លៀមទេលោកសុភ័ណ្ឌគាត់មានប្រសាទទាំងអស់ដើម្បីឲ្យខ្មែរសบายទាំងអស់គ្នាព្រោះមិនបានចឹងព្រោះគ្មានអ្នកណាមួយទៅយកកោតក្នុងគួរក្បាលគាត់ទាំង9នឹងបានទេលោកសុភ័ណ្ឌនឹងហើយជាអំណាចអធិបុលរបស់អាយដំសាស្ត្រាចារ្យបណ្ឌិតដំឆរៃសូម្បីតែរត់ឆាល់ត្រួតធានាគេលើពិភពលោកទាំងអស់គុណនៅត្រូវការអាយដំសាស្ត្រាចារ្យបណ្ឌិតដំឆរៃដែរលោកសុភ័ណ្ឌទីនេះគេវល់បែងបោះរដ្ឋឆាលទាំងអស់ហ៊ុនច្រើនជាងគេនៅក្នុងហ្នឹងទីនេះគេ IMF បោះរដ្ឋឆាលទាំងអស់ភាគហ៊ុនច្រើនជាងគេនៅក្នុងហ្នឹងមិនក៏គេនៅត្រូវការអាយដាំសាស្ត្រាចារ្យបណ្ឌិតដាំឆាត្រីហើយចុះលោកខ្មែរហ្នឹងក៏ពិបាកមែនបាទសុំបញ្ចប់ប៉ុណ្ណេះចុះលោកសុភ័ណ្ឌមេសតុមហើយបែបមេតិចៈបន្តិចហើយបានសើគេថាអាកបីហ្នឹងបែបយល់ខ្លះហើយបើតាមមើលទៅណាបាទខ្ញុំឃើញមេវិតិចៈបន្តិចហើយបាទអរគុណច្រើនខ្ញុំសូមបង្គុលជូនវិញលោកសុភ័ណ្ឌសូមចាត់ចែងទៅតាមការគូបាទអរគុណច្រើនបាទលោកបណ្ឌិតសុរពេជ្រសូមអរគុណបាទបងប្អូនជនរំជិតឃើញថាសម្រាប់កម្មវិធីយើងថ្ងៃនេះបានឈានដល់ទីបញ្ចប់ហើយខ្ញុំបាទសូមអរគុណហើយនឹងសូមជូនពរបងប្អូនជនរំជិតសូមឲ្យជួបតែសេចក្តីសុខសេចក្តីសប្បាយរស់ស៊ីមានបានហើយបងប្អូនកូនក្មួយខំរៀនខំសុខបាទសូមអរគុណហើយសូមជម្រាបលាហើយយើងជួបគ្នានៅកម្មវិធីក្រោយៗទៀតបាទសូមអរគុណសូមជម្រាបលា